ราบนอบน้อม ยังคุณพระติถาไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสังฆะ พระสงฆ์องค์สามเณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ ขอแสดงความนับถือลุงแหนน ป้อน้อยหนุ่มผาจ้อตวย ป้อน้อยหนุ่มผาจ้อรูปหล่อนี่เนาะ และก็เจริญปอนคณะศรัทธาญาติโยม สาธุชนคนดีเฮา วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา มาปะมาปบศรัทธาญาติโยม เหมือนเช่นเกย รายก๋านนี้ก็จัดเป๋นประจ๋ำ ตั้งแต่จันทร์เถิงศุกร์นะ วันจันทร์ก็จะเป๋นหลวงลุงชัยวัฒน์ นาคเสโน วันอังคารก็เป๋นอาตมาภาพ เกล้ากับผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน วันปุธก็ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม แล้วก็หลวงพ่อสุเมธ ธรรมเสวี วันพฤหัสบดี วันผัดก็เป๋นท่านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ และวันศุกร์ก็เป๋นท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม อันนี้ก็ผังของแต่ละวัน ผังของก๋านจัดรายก๋านสารธรรมยามบ่ายยามแลงเนี่ย ก็มีเสาร์อาทิตย์ไม่มี เสาร์อาทิตย์บ่มีช่วงบ่ายนะ แต่มีช่วงค่ำ เสาร์อาทิตย์จะมีช่วงค่ำ ช่วงบ่ายบ่มี รายก๋านนี้ก็ออกอากาศพร้อมกั๋นตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ตุ๊ปี้สุเทพ และก็สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัยทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน และสถานีสุดท้าย สถานีวิทยุวัดบุญญาวาสวิหาร สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ อันนี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณเวลานี้ รายก๋านนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 5 พฤศจิกายน พุทธศักราช 2567 เดือนยี่เหนือ เดือน 12 ใต้ ออกมานี่ 5 ค่ำ วันนี้วันตี้ 5 แล้วก็ 5 ค่ำ วันนี้อังคารเนาะ อังคารตี้ 5 เป๋นเดือนตี้ 10 ก็ เฮาก็จะได้ยินกั๋น บ่ว่าละอ่อนบ้านเปิ้นบ้านตั๋ว บ่ว่าจะเป๋นบ้านไหน เริ่มมีเสียงบ่าทบบอกไฟ โดยเฉพาะอย่างยิ่งบ่าทบหรือว่าประทัดนี่นะ บ่าทบหรือว่าประทัดนี่ จิกั๋นต้มต้มต้ามต้าม ค่ำมานี่เอาละ 5 โมง 6 โมงไปนี่เอา ลุ่มล่ำ ลุ่มล่ำ มี มันตึงมีกู้ตี้ แล้วก่อนหน้านี้นะ หมาจะกั๋วเน่อ ศรัทธาญาติโยม หมามันกั๋วบ่าทบนะ โอ้ย จับซะตั๋วปอจะต๋าย สั่นหย่องหย่องหย่อง น่าเอ็นดูมัน หมาแต่ละตี้ บางคนเลี้ยงหมา บางคนหัวซุกหัวตั้ง บ่าหื้อ จะไปหอน บ่าหื้อเตื้อ เปิ้นบ่ใจ้หื้อหื้อ ส่วนมากนะ ถ้าช่วงนี้นะ เดือนยี่เป็งบ่าแล้วนี่ หมาบ่ได้กิ๋นข้าวนะ ศรัทธาญาติโยมเจื้อก่อ มันกิ๋นข้าวบ่ได้ เขาจิบ่าทบบ่าผาบใส่มัน มันกั๋ว บ้านใผบ่ใส่กระจก ใส่ก้ามุ้งลวดนี่นะ กะเดียวเหลียวละ มันกั๋วนะ หมาบางตั๋วมันกั๋ว มันเอาตี๋นมันหยาด มุ้งลวดเหลียวไป เอา ก็ แต่ประเพณี ก็จิกั๋นปอม่วนปองานก็เอาอะบ่ บ่ต้องไปจิกั๋นต้มต้มต้ามต้าม เอาหื้อมันเดือดร้อนรำคาญปี้น้องจาวบ้านบ่เนาะ ส่วนมากนี่บางคืนนะ เฮาสังเกตว่าบางคืนนี่ เตี้ยงคืนก็จิอยู่ ปอบ่ฮู้ว่าเปิ้นหลับเปิ้นนอนกั๋นเนาะ เตี้ยงคืน เมื่อค่ำยามคืน เอ้ย เปิ้นจะหลับจะนอนก็เอาบ่าทบเอาหยังไปจิ ก่อกวน ศรัทธาญาติโยมก่อกวนเปิ้นหลับเปิ้นนอนกั๋น สิ่งไหนตี้มันก่อกวน สิ่งไหนตี้มันรำคาญเปิ้นก็ ศรัทธาญาติโยม ก็จะไปเยียะกั๋นเน่อ โดยเฉพาะละเอกละอ่อน น้องๆ เยาวชน ลูกๆ หลานๆ เยาวชน ก็ดูพ่องเมื่อค่ำเมื่อคืน มันป๊นเวลา 4 ทุ่มไปแล้ว มันเป๋นช่วงของเปิ้นหลับเปิ้นนอน มันเป๋นตี้รำคาญ ก๋านจิก๋านหยังเนาะ บางคนก็บ่สนโลกละ จิอย่างเดียว จิไปบ่ปอ บ้านเปิ้นอยู่ใก้ถนนหนตาง เอาไปขว้างใส่บ้านเปิ้น เปื้อความสะใจ๋ บ่มีหยังนะ ถามว่าบ่มีหยังกั๋น สะใจ๋บ่ได้อะ แต่มันก็ทำความเสียหายหื้อเปิ้น ฉะนั้นในก๋านเล่นก๋านหนัวก็ระมัดระวัง แล้วก็ลูกๆ หลานๆ ก็ลูกใผหลานมัน ระมัดระวังเน่อ ในก๋านเล่น ถ้าหน้านี้มานี่ละอ่อนมันตึงเอาละ กับบ่าทบบ่าผาบนี่นะ อาตมาว่านะ อาตมาใค่รื้อเหมือนกั๋นนะ ประเพณีอย่างอี้นะ ใค่รื้อบ่หื้อเล่นบ่ทบบ่ผาบนี่นะเนาะ เออ ถ้ามันมีแล้วมันก็สร้างความเดือดร้อนตวย แล้วก็ละอ่อนฮบกวนป้อแม่ตวย ละอ่อนฮบกวนป้อแม่ ฮบกวน เออ บางคนก็ว่าปี๋ในกระเตื้อง ก็มันเตื้อนึ่งมันก็เสี้ยงตางไปนักนะ เออ เตื้อนึ่งมันบ่ใจ้เสี้ยงตางไปน้อยๆ เนาะ ศรัทธาญาติโยม ก่อนตี้จะได้เล่าธรรมหื้อศรัทธาญาติโยมได้ฟัง ก็ขอประชาสัมพันธ์เถิงข่าวบริก๋าร ข่าวบริก๋าร ข่าวสารงานบุญต่างๆ เอาหื้อมันเป๋นยะเป๋นอย่างเนาะ ป้ออุ๊ยใส ณ วันมา อายุ 93 ปี๋ ได้เถิงแก่ก๋รรมไป บ่าเดี่ยวนี้ก็ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก๋ำหนดฌาปนกิจศพ ก๋ำหนดเผาศพในวันผัด วันผัดตี้ 7 พฤศจิกายน 2567 ณ ฌาปนสถาน หน้าวัดสันเหมืองหั้นเน่อ ทีนี้ก็ญาติมิตรปี้น้อง บางเตื้อเปิ้นอาจจะมีญาติมิตรปี้น้องไปอยู่ไก๋ ไปอยู่ตางไก๋กา ป้ออุ๊ยใส ณ วันมา ได้เถิงแก่ก๋รรมแล้วเน่อ ป้ออุ๊ยใส เฮาฮู้จักกั๋น อุ๊ยใสอ๋อย อุ๊ยใสอ๋อยนั่นนะ เออ เนาะ เฮาฮู้จักกั๋นในนามอุ๊ยใสอ๋อย อุ๊ยใสอ๋อยนะ เดี๋ยวนี้เปิ้นได้เถิงแก่ก๋รรมไปแล้ว เปิ้นจะเผาศพในวันผัดตี้ 7 เน่อ วันผัดตี้ 7 พฤศจิกายน ฌาปนสถานสุสานป่าจ๊า หน้าวัดสันเหมือง อันนี้ก็ลูกเปิ้นฝากข่าวมา ป้อนวล ณ วันมา ป้อหนอม ณ วันมา ผู้ช่วยเดช ณ วันมา ฝากข่าวประกาศมา ผู้ช่วยเดช หรือว่าผู้ช่วยโหน่งนั่นนะ จื้อแต๊เปิ้นผู้ช่วยเดช ณ วันมา ผู้ช่วยเดช นางกรรณิกา ณ วันมา ฝากข่าวมา ว่าประชาสัมพันธ์ตวยเน่อ เตื้ออี่ป้อเปิ้นได้มีญาติปี้น้องไก๋ ส่วนมากก็ตระกูลเปิ้นก็บ้านเวียงอะเนาะ บ้านเวียง บ้านเวียงหนองล่องอะนะ ตระกูล ณ วันมาเนี่ย เปิ้นอายุเปิ้นได้ 93 บ่าเดี่ยวนี้ปี้น้องเปิ้นถ้าจะบ่เหลือใผละ ถ้าจะตึกอุ๊ยใสนี่ตะนะ เออ เพราะปี้น้องเปิ้นหลายคนอยู่นะ แต่ว่าเปิ้นเสียกั๋นไปหมดแล้วเนี่ย เออ เสียชีวิตไปหมดละ คนล่านี่ก็ฮู้สึกว่าจะเป๋นแม่อุ๊ยปา แม่ป้อกำนันวิวัฒน์ ปัญโญยอด แม่ป้อกำนันนิดนี่ ฮู้สึกว่าเป๋นน้องล่าเปิ้นอีกอะ แล้วก็อุ๊ยใสนี่นะ เปิ้นมีปี้น้องหลาย ป้อเปิ้นนี่อาตมาก็จ๋ำลางๆ นะ อุ๊ยทา จ๋ำได้ลางๆ ว่าจื้ออุ๊ยทา อุ๊ยอิน ป้ออุ๊ยทา แม่อุ๊ยอินเนี่ย จ๋ำได้ลางๆ อย่างนี้ แต่ปอฮู้อยู่นะ ฮู้อยู่สะหน้อยสะหน้อย จะว่าตันก็เหมือนบ่ตัน บ่ตันก็เหมือนตันนะ อันอุ๊ยทากั๋นนี่นะ อันนี้ก็ใผเป๋นญาติของป้ออุ๊ยใส ณ วันมา หรือว่าอุ๊ยใสอ๋อยเน่อ เปิ้นได้เถิงแก่ก๋รรมไปละ เปิ้นจะฌาปนกิจวันผัดนี่เน่อ วันพูกเปิ้นจะดาครอบดาครัวละ เกียมจะส่งสการตานคาบ คืนนี้อาตมาภาพจบรายก๋านนี้ก็ต้องฟั่งปิ๊ก เพราะว่าจะได้ไปสวดอภิธรรม คืนนี้นะ ก็ได้มีก๋านสวดอภิธรรมสองคืน ฮะ วันฮือก็กิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็ประมาณ 10 โมงก็จะได้ทำพิธีตางพุทธ ตางศาสนา ทำพิธีตางศาสนา สวดมาติกา เตสน์ธรรมกำวาจ๋า แล้วก็ปู่จ๋ารย์โอกาสเวนตานก็เลี้ยงเพล เลี้ยงเพลแล้วก็ กั๋นนะก็จุ่งเข้าป่าจ๊าวอบๆ ปะเน่อ อุ๊ยสายเน่อ จุ่งเข้าป่าจ๊าวอบๆ ปะ เออ บ่ายโมงก็วิวบุ่มมาเน่อ บ่ายโมงก็วิวบุ่มอะ เรียบร้อย ไหม้จุนๆ เออ เนาะ นี่ก็แจ้งกับศรัทธาญาติโยมตังหลายได้ฮับทราบกั๋น ประชาสัมพันธ์งานต่อไป วันตี้ 9 พฤศจิกายน ก็ตี้วัดปากตางเจริญของเฮา เปิ้นก็จะได้มีงานทำบุญทอดกฐินสามัคคี เนาะ วันตี้ 9 นะ แล้ววันตี้ 8 นี่ก็ วันตี้ 8 นี่ตี้หลายๆ วัดเปิ้นจะย้ายไปพุทธมณฑลปู้นเนาะ วันตี้ 8 ปี๋นี้เปิ้นเอาไป บ่ได้เอามาตี้อันวัดม่อนฤๅษีละ เออ เปิ้นก็เอาไปตี้พุทธมณฑล สถานตี้กว้างขวาง เปิ้นก็จะวันตี้ 8 แล้วก็วันตี้ 9 ก็ปากตางเจริญ แล้วก็วันตี้ 10 ก็วัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงร่อง จังหวัดลำปูน วันตี้ 10 นะ วันตี้ 10 ก็ งานบุญกฐินสามัคคี คืนวันตี้ 9 ก็ฉลองอบรมสมโภช สวดมนต์ เจริญพุทธมนต์ อบรมสมโภชกฐิน องค์กฐิน แล้วก็วันตี้ 10 ก็เวลา 9 โมงก็จะได้ทอดถวายองค์กฐิน อันนี้ก็โดยก๋านนำของท่านอาจ๋ารย์ ท่านพระมหาถวิล จารุเตโช ด็อกเตอร์ เปิ้นพื้นเพเปิ้นก็คนสันเหมืองอะ แต่เปิ้นไปอยู่กรุงเทพฯ เปิ้นได้เป๋นมหาประโยค 8 เนาะ เปิ้นได้จบมหาประโยค 8 เปิ้นก็จะได้นำองค์กฐินมา มันเป๋นกฐินสายเน่อ ศรัทธาญาติโยม มันเป๋นองค์กฐินสาย แล้วก็มีเจ้าภาพหลายท่านเอามาโซะกั๋น เจ้าภาพหลายเอามาโซะกั๋น เช่นว่าตางป้อนบ ป้อนบตี้เปิ้นอยู่ตางแม่แตงปู้นนะ ป้อนบนี่เปิ้นอยู่สันทรายเนาะ เปิ้นก็จะมาสมทบตวย แล้วก็โยมหลายท่านเปิ้นจะมาสมทบตวยในวันนั้น บ่าเดี่ยวนี้ก็ตี้เปิ้นฮอมเป๋นก๋องเป๋นก๋อง ตี้เปิ้นฮอมเป๋นก๋องเป๋นก๋องก็มีนักมีหนา แต่อาตมาก็ ถ้าศรัทธาญาติโยมจะทำบุญกับอาตมาก็ก๋องละ 20 บาท ก๋องละ 20 บาท อาตมาก็ ศรัทธาญาติโยมเหยหันใจ๋กั๋นเนาะ หันใจ๋กั๋น อันใดก็ปองงานก็ปองงาน อันใดก็อย่างว่านั่นนะ อิดกั๋น อิดกั๋น เออ อย่างว่านะกั๋นเนาะ โรคซับจางกั๋นนะกะ มีเต้าใดก็ทำบุญไป ความจริงนี่เปิ้นเอาก๋องละ 199 นะ ความจริงนะ ถ้าใผจะทำบุญ 199 แต่ว่าอาตมาก็ในตางสถานีคลื่นสีขาวของเฮาเนี่ย อาตมาก็เอาก๋องละ 20 บาทปอ เออ ปอ กุ้มก้าข้าวต้มขนมปอ ได้ทำบุญตวยเปิ้นปอละเนาะ ก็มีแม่บุญปัน อุบคำ จ้างกระดาษ 600 กว่าบาท อันนี้เปิ้นเอาหลายก๋อง คนละสี่ก๋อง สี่ก๋องเนาะ ก็ได้ปัจจัย 600 กว่าบาท แม่ศรีเขื่อนยาง ลำปาง 10 ก๋อง แม่พิสมัยนางแล 10 ก๋อง แม่สุทัศน์ดีมูล 10 ก๋อง แม่กรกมลเขยกลาง ห้าก๋อง แม่กรกมลเขยกลาง ห้าก๋อง แม่สุแก้วคำอ้วน 20 ก๋อง แม่สุแก้วสอนศรีนุสรณ์ ศรีลาภรณ์ศรีเตี้ย ห้าก๋อง เออ แล้วก็ตะกี้นี่นะ แม่หยังตังฝางเนาะ ตะกี้อาตมาก็มีงานยุ่งเนาะ พอดีเปิ้นก็โทรเข้ามา เปิ้นก็ฮับจองแหมห้าก๋อง เออ แม่ประมาณ6 โมงแลงนี่แม่โทรหาลูกเณรแหมกำเน่อ แม่ตะกี้นะ แม่ตี้ฮับห้ากองล่าสุดนี่นะ อาตมาก็มันงานหลายอย่างเนาะ ต้อนฮับญาติโยมตวย ตะกี้ก็ญาติโยมก็มาเยียะก๋านกั๋นตึงวันตึงวัน พ่องก็เหลาเหียว พ่องก็ติดดอก มัน แม่หยังหัวเน่อ ถ้าหลัง6 โมงไปโทรหาลูกเณรกั๋นเน่อ แม่ตี้อำเภอฝางเนาะ ฮับห้ากองตะกี้นะ อาตมาก็ลืมจื้อไว้ สุมาเต๊อะ มันหลายอย่างมันเต๋มหัวแม่เหย หัวหมุนเวิ้นๆ บึดก็อันนึ่ง บึดก็อันนึ่ง ก็เลย ก็ถามเปิ้นบอกแล้วนะ อาตมาก็บ่กึ๊ดใจ๋ก็บ่ออกกำละ แม่ตี้ฮับล่าสุดตะกี้ ห้ากอง อีกกะหา แต่เอียกะตี้เปิ้นฮับเนาะ ตี้เปิ้นฮับมานี่มีจ๋ำนวนนี้นะ แต่ถ้าว่าใผจะฮับต่อก็ยังได้อยู่เน่อ ถ้าใผจะฮับ ก็เถิงวันเสาร์ เถิงวันเสาร์ตี้ 9 ถ้าใผจะฮับเป๋นเจ้าภาพก็อาตมาจะฮับเถิงวันเสาร์ตี้ 9 ตาเน่อ 0892140135 แล้วก็ 0837611775 เอาสองเบอร์นี้เน่อ สองเบอร์ ถ้าญาติโยมจะฮ่วมก๋องบุญก๋องกุศลกับอาตมาภาพ แล้วก็วันตี้ 23 ธันวาคม อันนี้ปลายปี๋วะเน่อ วันตี้ 23 ธันวาคม นี่ก็วัดอาตมานะ ก็จะมีก๋านฉลองก๋าตั้งต้านเจ้าอาวาส พระอธิการอิทธิกรวิสุทธิสีโล หรือว่าตุ๊ปี้โยโย่ เปิ้นจะได้ทำบุญฉลองก๋าตั้งเจ้าอาวาส แล้วก็ฉลองใบปริญญาตรีโท ในวันจันทร์ตี้ 23 ธันวาคม 2567 อันนี้ก็แจ้งกับศรัทธาญาติโยม แล้วก็งานผ้าป่าของธรรมะคลายเครียด วันตี้ 12 วันอาทิตย์ตี้ 12 มกราคม 2568 อันนี้เข้าไปปี๋หน้าปู้นเน่อ ก็ผ้าป่าธรรมะคลายเครียด โดยก๋านนำของโยมปี้พิสมัย สุริโยดร และทีมงาน ก็จะได้จัดทำบุญทอดผ้าป่าสามัคคี เพื่อสมทบทุนซื้อพัดลมไอน้ำ ไว้กับวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ นี่ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมทำบุญกั๋นนักๆ ไปกั๋นหลายๆ นะ อันนี้นะ งานของสถานีวิทยุ งานของเจ้าหน้าตี้ นักจัดรายการธรรมะคลายเครียด งานนี้อาตมาก็จะไปเหมือนกั๋น อาตมาก็จะไป เพราะว่าอาตมาก็อยู่ใน หนึ่งในทีมงานของธรรมะคลายเครียด อาตมาก็อยู่หนึ่งในทีมงานเนาะ ยะ ก็เป๋นเจ้าหน้าตี้นักจัดรายการท่านนึ่ง คนนึ่ง อี้เต๊อะ ตี้ไปแจมตั๋วเปิ้น ไปแซมไปซอนเปิ้น เนาะ ไปแซมไปอยู่ตวยเปิ้นก่อนแหะ แต่วันเสาร์ คืนวันเสาร์ก็ลางานแหมละ คืนวันเสาร์ก็ลางาน เพราะว่างานตี้วัด งานสมโภชองค์กฐินตี้วัดมี ก็จะได้สวดมนต์ มันจะแล้วกี่โมงกี่ยามก็บ่ฮู้ ฉะนั้นขอลาคืนนึ่ง วันอาทิตย์ก็ปะกั๋นเนาะ อันนี้นะ แล้วก็ขอเจิญฮ่วมงานฉลอง งานปอยหลวง ถวายตานเสนาสนะ ห้องน้ำ ศาลาก๋ำแปง กุฏิ โฮงครัว เสนาสนะต่างๆ ตี้วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็คือวัดอาตมาเนาะ อันนี้ก็จะได้จัดงานปอยหลวง 30 31 มีนาคม 68 ก็เป๋นงานปอยหลวง แล้วก็ 1 เมษายน 68 เป๋นงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ซึ่งจัดขึ้นมาปี๋ตี้สอง จัดขึ้นมาปี๋ตี้สอง เพราะว่าเมื่อก่อนมันไปโจนปี๋ใหม่ ศรัทธาญาติโยม เมื่อก่อนเกยเอาวันตี้ 16 เมษา ปรากฏว่าศรัทธาเดือดร้อน อิด ปี๋ใหม่ก็ดีปี๋ใหม่ ประเพณีก็ปอประเพณี โห ศรัทธาญาติโยมก็จ่มบ่ไหว บ่ไหวก็เลย อ่ะ เลื่อนมาปี๋แล้ว มาวันตี้ 1 เมษา เป๋นประเพณี แล้วก็ปี๋นี้ก็ถือว่าเป๋นปี๋ตี้สองของงานประเพณี มาเริ่มเป๋นปี๋ตี้สองเนาะ เมื่อก่อนนี้เกยจัดอยู่ปี๋นึ่งเต๋มๆ เลยวันตี้ 16 เดือดร้อน เออ ปี๋ใหม่ก็บ่ได้ปี๋ใหม่ดี ประเพณีว่าอะหยังว่า สุสานลูกอุ่นอาน เออ สุสานลูกอุ่นอาน ก็ยุ่งขนาด ก็เลยมาเลื่อนมาเป๋น ย่นลงมา บ่ใจ้เลื่อน ย่นลงมาวันตี้ 1 เมษา อันนี้งานประเพณีนะ แต่ฉลองนั้น 30 มีนาคม จะได้มีก๋านบวชพระธาตุโตย แล้วก็มีก๋านสวดมนต์ตั๋นตลอดทั้งคืน เปิดต๋าพระเจ้าโตย ไขต๋าพระเจ้าโตย มีก๋านเบิกเนตรไขต๋าพระเจ้า เรียกว่าสวดมนต์กั๋น เตสน์ธรรม ปฐมสมโพธิ ธรรมปารมี เตสน์ธรรมกั๋น สวดมนต์กั๋นตลอดทั้งคืน ในวันตี้ 30 มีนาคม วันตี้ 31 นั้นเป๋นวันห้างหลวง เจิญจวนครัวตานของศรัทธา ครัวตานของบ้านสันเหมืองเข้าเนาะ แล้วก็หัววัดหัววาก็จะเริ่มมากั๋น แล้ววันตี้ 1 เมษานั้นก็เป๋นงานประเพณีก็สรงน้ำพระธาตุ แล้วก็หัววัดหัววาก็จะมากั๋น เจิญจวนหัววัดหัววา บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น มาฮ่วมกิ๋นฮ่วมตาน จะมาวันปอยหลวงก็ได้ จะมาวันงานประเพณีก็ได้ เอา มันนึ่งติดกั๋นฮะ 1 2 30 31 1 3 วันเนี่ย เรียกว่าเหนื่อยมากๆ เรียกว่าเหนื่อยมากๆ นะ งานนี้นะ ต่อ เดี๋ยวนี้มันตึงเหลือเอาเป๊า เหลือเอาเป๊าไว้ในหัวอก ก็ใค่หื้อมันแล้ว ก็ใค่หื้อมันแล้ว บ่ใค่หื้อเถิง ก็บ่ใค่หื้อเถิงนะ แต่มันเป๋นงานจ๋ำเป๋นนะเนาะ ปี๋หน้านี่จ๋ำเป๋นได้เอาละ เฮาบ่ปอยหลวงก็อย่างว่านะกะ คนเฒ่าก็ล่วงลับดับขันธ์ไป กำคนกำคนพ่องก็บ่ได้กิ๋นได้ตาน เออ ต๋ายไปเหียก่อน ยะ ไหนๆ ปี๋หน้านี่ก็อดเผ็ดกิ๋นหวานเอากั๋นเหียกำนึ่ง อดเผ็ดกิ๋นหวานเอากั๋นเหียกำ เอาไหนก็ไหน อิดกำเดียวอะ 3 วันรวด เอาไหนก็หั้นนะ มีเต้าใดก็เต้าอั้นนะ ศรัทธาญาติโยมว่า มีเต้าใดก็จ้วยกั๋นไปเต้าอั้นเน่อ อันนี้ก็แจ้งกับศรัทธาญาติ โอ้ เออ ธรรมยังบ่ได้เล่า ธรรมยังบ่ได้เตสน์เตื้อ โอ้ ก็มันติดลมเนาะ มันติดลม วันนี้ก็จะได้น้อมนำพระธรรมเตสนาปื๊นบ้านปื๊นเมือง พระธรรมเตสนามหาจาตุเวสสันดรชาดกกัณฑ์ตี้สอง คือกัณฑ์หิมพานต์ ประดับประดาคาถาได้ 134 คาถา สำหรับจะต๋าของผู้ตี้เกิดปี๋ฉลู ปี๋งัวเน่อ เมื่ออาทิตย์ตี้แล้วนี่เปิ้งหนู อังคารตี้แล้วนี่อาตมาได้เอาปี๋หนู จะต๋าผู้ตี้เกิดปี๋หนูมาเตสน์มาเล่า วันนี้จะเป๋นจะต๋าของผู้ตี้เกิดปี๋ฉลู เปิ้งงัว มาเล่า มาเตสน์มาเล่าหื้อฟังเนาะ ศรัทธาญาติโยมเป๋นเจ้าภาพก๋านเตสน์ ก๋านเตสน์เข้ามาเน่อ ตี้เป๋นเจ้าภาพก๋านเตสน์เข้ามาเลย เข้ามาเลย เฮาจะได้ประกอบพิธี เฮาจะได้เริ่มเตสน์ธรรมแล้ว จะต๋าผู้ตี้เกิดปี๋งัว ปี๋ฉลูเปิ้งงัว มาเลยเน่อ พร้อมแล้วบ่ เออ พร้อมแล้วบ่ อู้ม่วนนะ ศรัทธาญาติโยมวันนี้นะ อู้กั๋นจ๋นว่าลืมเวลา ก็บ่ได้ลืมเก่าอะ งานมันบ่แล้ว งานมันขำมือ งานมันขำมือ อาตมาก็บ่ใค่หื้อมันขำมือนะ ก็เลยฟั่งลาย ฟั่งระบายออก ระบายออก ระบายออก ฟั่งระบายออก ระบายออก เดี๋ยวนี้ก็ได้ระบายไปหมดแล้วเนาะ มีหยังแล้วนะ จะเตสน์ธรรมแล้วเน่อ เจ้าภาพผู้ตี้เกิดปี๋ฉลูเปิ้งงัว เอาจิเตียนปู๋จาคาถาธรรม ฝนตกกะโยม ฝนตกเอาไปตังโฮมปู๊น เออ จิ เอาไปตังโฮมปู๊น ฝนตกอยู่ก็ตังนอก ถ้าฝนตกก็ไป ถ้าฝนบ่ตกก็จินอกปู๊นเน่อ ถ้าฝนตกก็เอามาโฮมๆ หน่อย บ่ถ้ามาจิคาถาธรรมในนี้ มันจะรบกวนเปิ้น รบกวนศรัทธาญาติโยม โดยเฉพาะอย่างยิ่งผู้สูงอายุ จะเหม็นนั้นควันธูป เอาบ่ เตสน์แล้วเนาะ พร้อมกั๋นแล้วนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามารอดในกัณฑ์ยอดหิมปาน ปางเมื่อนางนงครานผุสดีได้ฮับเอาปอนดี 10 ประก๋านเลิศล้ำ อันพญาอินตาหากเน หาก ถ้าหากมอบหื้อนางก็มาจุติเอาก๋ำเนิดปฏิสนธิ ในวรองค์แห่งนางเตวีแห่งสะหลีพญามัตตราช กั๋นถ้วนทศมาส 10 เดือน นางก็ประสูติได้ลูกบุตรี มีนางมีกลิ่นหอมมากนักหนา คนตังหลายรวมเถิงปิตามารดา จึงใส่จื้อว่านางหน่อเนาผุสดีดังเก่าก็มีหั้นแลนา เอาละเนาะ วันนี้มาเถิงหิมปานต์เนาะ เมื่ออาทิตย์ตี้แล้ว อาตมาได้เตสน์ ได้เล่ากั๋นทศปร หื้อศรัทธาญาติโยมได้ฟังว่า นางผุสดีสร้างบุญหยังมาพ่อง แล้วได้ไปเกิดบนสรวงสวรรค์จั๊นฟ้าดาวดึงส์ ไปเป๋นเมียของพระอินทร์ เอาง่ายๆ ไปเป๋นเมียของพระอินทร์ แล้วก็นางก็เถิงเวลาตี้นางจะจุติ ก็คือว่าจะต๋ายจากเมืองฟ้าน่ะ นางก็ขอปอน 10 ประก๋านจากพระอินทร์ พญาอินทร์ก็เลยบอกว่า ดูกระผุสดีเหย เมื่อนางไปเกิดแล้วปอนตึง 10 ประก๋านนี้จักสำริดแก่นาง นางจงไปเกิดเต๊อะ ว่าอั้น วันนั้นธรรมมันก็จบซื่อนี้ปอดีนะ วันนี้ก็มาเถิงหิมปานต์ ก็ต่อเนื่องกั๋น เมื่อนางผุสดีได้ฮับปอนดี 10 ประก๋านจากพญาอินทร์แล้ว นางก็จุติจากสวรรค์จั๊นดาวดึงส์ ปุ้งเศร้าลงนะ เปิ้นฮ้องผีปุ้งเศร้านะ ผีปุ้งเศร้า หรือว่าตางภาคกลางเปิ้นฮ้องว่าผีพุ่งใต้อะ ผีพุ่งใต้ ตางบ้านเฮาฮ้องว่าผีปุ้งเศร้า ปุ้งลงมา เอาก๋ำเนิดปฏิสนธิในต๊องของ นางเทวี มเหสีของพญามัทราช ในเมืองมัทราช ถ้วนทศมาส 10 เดือนเนาะ ถ้วนทศมาส 10 เดือน นางเทวีก็ได้ประสูติลูก มีผิวก๋ายงามสะอาด นางมีกลิ่นหอม ตางป้อแม่ก็เลยใส่จื้อหื้อว่าผุสดี ใส่จื้อหื้อว่าผุสดี เมื่อนางผุสดีมีวัยะขึ้นใหญ่ อายุได้ 16 ปี๋ พญาศรีวิราช พญาศรีวิราชแห่งเมืองเชตุดร ก็ฮู้กิตติศัพท์ว่านางผุสดี เป๋นผู้ตี้งามเลิศ เปิงกับจะมาเป๋นอัครมเหสี มาเป๋นราชินีของพระเจ้าสลีสนชัย ลูกบ่าวของตั๋วเก่า เนี่ย พญาสลีสนชัย บางต๋ำราก็ว่าสันชัย สนชัย สันชัย สนชัย ว่าอย่างใดก็ได้ เมื่อนางผุสดีอายุได้ 16 ปี๋ ก็พญาศรีวิราช ก็ไปนำเอามาเป๋นอัครมเหสีของพระเจ้าสนชัย สนชัยราชกุมารนั่นนะ ต๋อนนั้นยังบ่ได้เป๋นพระเจ้าสนชัยเตื้อ เรียกว่ามาอยู่กับสนชัยราชกุมาร แล้วก็อภิเษกอดิเรกมงคล จัดก๋านจัดงานแต่งงานระหว่างนางผุสดีกับสนชัยราชกุมาร เมื่อแต่งงานแล้วก็อภิเษกอดิเรกมงคล มอบราชสมบัติหื้อกับสนชัย หื้อกับสนชัยราชกุมารเป๋นพระเจ้าแผ่นดินในแคว้นเมืองสีพี หรือว่าเมืองเชตุดรนั้น พระเจ้าสนชัย เมื่อได้เป๋นเจ้าพญา เมื่อได้เป๋นพระเจ้าแผ่นดินเมืองสีพีแล้ว ก็จ๋ำศีลกิ๋นตานเนาะ จ๋ำศีลกิ๋นตาน ทีนี้พระอินทร์ หรือว่าพญาอินทร์ ก็มากึ๊ดในใจ๋ว่า ปอนเก้าประก๋านนั้น เฮาได้หื้อแก่นางผุสดีไปแล้ว แต่ยังเหลือปอนตี้จะได้ลูกผู้ประเสริฐ ยังบ่ได้หื้อเตื้อ พญาอินทร์ก็เลยมาเพ่งผ่อว่า เอ๊ะ ใผใก้จะหมดบุญหา ใผใก้จะต๋าย นี่เนาะ ใผใก้จะหมดบุญพ่อง ก็ส่องไปนะ เพราะว่าพระอินทร์มีเถิงปันต๋าก็โล ส่องไปส่องมาก็ฮู้ว่า โอ้ พระโพธิสัตว์เจ้าอยู่จั๊นดุสิตปู๊น หน่อโพธิสัตว์เจ้าจะเสี้ยงจีวิต ก็คือว่าจะจุติ จะต๋ายจากสวรรค์จั๊นดุสิต ฉะนั้นอย่าช้าเลย เนี่ย พระอินทร์ว่า เฮาควรไปอาราธนานิมนต์ มหาสัตว์เจ้า หรือว่าโพธิสัตว์เจ้า หื้อลงไปเกิดในต๊องนางผุสดี ว่าอั้นพญาอินทร์ก็เลยเสด็จขึ้นไปสวรรค์จั๊นดุสิต ไปสู่สำนักพระโพธิสัตว์เจ้า แล้วก็ได้อาราธนาว่า ภันเตเจ้ากู ข้าแต่ต้านผู้หานิรทุกข์บ่ได้ บ่าเดี่ยวนี้ต้านจะจุติแล้ว ฮู้ตั๋วก่อ ต้านจะหมดบุญจากสวรรค์จั๊นนี้แล้ว ฮู้ก่อ ฝ่ายพระโพธิสัตว์เจ้าก็แห โอ้ ข้าแต่ป้อพญาอินทร์ บ่าเดี่ยวนี้เฮาจะหมดบุญแล้วกานี่ แม่น แม่นอีหลี เจ้าสิเบิดบุญแล้ว เออ เฮ้อ พระอินทร์เป๋นลาวเอ๊ะ เออ แม่นแล้ว ต้านจะหมดบุญแล้ว ต้านจะไปเกิดตี้ไหน ก็ยังบ่ฮู้เตื้อแน่ว่าจะไปเกิดตี้ไหนเนาะ ป้อพญาอินทร์ ขะใจ๋ ขะใจ๋จุติ แล้วก็ลงไปเกิด ลงไปสู่ต๊องนางผุสดี ด้วนจี๋ไปรษณีย์จ๋า ก็บ่อั้นจะมีผู้อื่นไปชิงเกิดก่อน ท่านจงไปด่วนที่สุด ด่วนที่สุด จะไปลืมเน่อ พุทโธ ธัมโม สังโฆ เน่อ ว่า ฝ่ายพระโพธิสัตว์ฮู้อย่างอั้นว่าตั๋วเก่าจะต๋ายแล้ว แล้วพระอินทร์ขออาราธนาแล้ว ก็จุติทันที ต๋ายจากจั๊นดุสิต ลงมาเป๋นผีปุ้งเส้ามาวิว มาเอาก๋ำเนิดปฏิสนธิในต๊องนางผุสดี เนาะ ศรัทธาญาติโยม เมื่อพระโพธิสัตว์เจ้าเอาก๋ำเนิดปฏิสนธินางผุสดี นางผุสดีก็มีใจ๋ใค่ตานแต๊เน่อ มีใจ๋ใค่ตาน มีใจ๋ใค่กิ๋นใค่ตาน ตานในเรื่องก๋านตานตึงบ่ก้ายบ่หน่ายบ่แหนง ใค่ตาน พระเจ้าสญชัยทรงโปรดหื้อสร้างศาลาหกหลัง คือแทบประตู๋ คือแป๋งใก้ประตู๋เวียงตึงสี่ แล้วก็ท่ามกลาง แล้วก็สถานตี้ใก้ๆ แป๋งได้หกหลัง เปื้อหื้อนางตานต๋ามใจ๋เต๊อะ นางก็หื้อตานตึงวันตึงวัน นะ พระเจ้าสญชัยก็แปลก เอ๊ะ นางผุสดีนี่แปรลกเหลือเกิน เนี่ยล่ะ เป๋นจาใดหานางตึงบ่ก้ายตังตาน แม้พระเจ้าสญชัยจะหยอกล้อว่า ผุสดีเหย ถ้าเจ้าตานอย่างอี้นะ ปี้จะละละเน่อ นางผุสดีก็บอกว่าละก็ละเลย แต่ก๋านตานนี่ข้าตึงจะตาน ถ้าเจ้าปี้บ่ปอใจ๋ก็ละกั๋นเลย นางผุสดีนี่หื้อตาน มักใค่หื้อตานแต๊ลู่อี้นะ ก็เลยเอาหมอโหรามาทำนายตายตั๊ก หมอโหราก็ปากั๋นมาทำนาย ขอเดชะพระอาญามิพ้นเกล้า อันว่านางผุสดี คัพภะมีต๊องใหญ่มักใค่หื้อตานนั้น มีสัตว์ตั๋วนึ่งประเสริฐ ปายหน้าจะได้เป๋นพระพุทธเจ้า บ่ต้องกังวล บ่ใจ้สัตว์สามัญอยู่ในต๊องนาง เพราะว่าเหตุตี้นางใค่หื้อตานก็เพราะว่ามีหน่อโพธิสัตว์เจ้าเอาก๋ำเนิดในต๊องของนาง นางก็จึงหื้อตานไปติ๊กๆ อ๋อ งั้นเหรอ วะ พระเจ้าสญชัยว่า มอบรางวัลหื้อหมอโหรา นางผุสดีก็หื้อตาน จ๋นเถิงก๋ำหนดตี้จะเกิด เมื่อเถิงก๋ำหนดจะเกิด นางผุสดีก็ใค่ไปเอี่ยวต๋ามบ้าน เอี่ยวต๋าม ใค่ไปเลียบพระนคร ใค่ไปเอี่ยวเลียบบ้านเลียบเวียง ใค่ไปเอี่ยวเลียบบ้านเลียบเมือง ก็เลยขอว่า เสด็จปี้เพคะ หม่อมฉันใค่ไปเอี่ยวต๋ามในเวียง ใค่ไปเอี่ยวแวดเวียงเนี่ย ขอหม่อมฉันไปเต๊อะเพคะ ผุสดีเหย ก็แม่มัน หันเนาะ ก็ตั๋วก๋ำลังต๊องก๋ำลังไส้เนี่ย เกิดว่าเกิดก๋างตางอย่างใด ไม่เป็นไรเพคะ ว่าขอถ้าหม่อมฉันได้เอี่ยวเต๊อะ ถ้าหม่อมฉันบ่ได้เอี่ยวนะ หม่อมฉันตึงจะต๋ายวันนี้แล้วอะ โอ้ แสดงว่านางนี่ใค่เอี่ยว ก็เลยไป พระเจ้าสญชัยก็เลยบอกหื้อเขาไปแป๋งบ้านประดับเมือง ไฟฟ้าหื้อสว่างเนี่ย แป๋งไฟฟ้าหื้อสว่างไสวทั่วพระนคร แป๋งไฟ น้ำไหลไฟสว่างตางดี เลียบพระนคร แล้วก็จวนนางผุสดี นั่ง ศรีวิกายนั่งรถไป โดยพระเจ้าสญชัยเป๋นคนขับ ไปละเน่อ แม่มาร แถนแถน เอล่ะ แตรนแตรน เอล่ะ ฮะ ไท้เข้าท่าดีแต๊ พระเจ้าสญชัยเป๋นคนขับโล ถ้าน้องเจ็บต๊องบอกหื้ออ้ายเน่อวะ น้องเจ็บต๊องบอกหื้อปี้ทันทีเน่อวะ เลียบไป นางผุสดีก็ชมนกชมไม้ไป ชมพระนครไป ไปเถิงระหว่างก๋างตางสี่เส้น ก๋างตางสี่แยกนั้นนะ เพราะว่าหนตางสี่เส้นเป๋นหนตางป้อก๊า เป๋นหนตางป้อก๊า เปิ้นก๊าเปิ้นขายสมัยก่อนเนาะ เปิ้นว่าหนตางป้อก๊า เอา เสด็จปี้เพคะ จอดรถก่อนเพคะ อะหยัง ผุสดีหยัง หม่อมฉันเจ็บต๊องเพคะ เจ็บต๊องกะ แว่ลงข้างตาง บอก บ่ใจ้อย่างอั้นนะ หม่อมฉันจะเกิดเพคะ หม่อมฉันจะเกิดแล้วเพคะ มันจะออกแล้วเพคะ โปดโธ่ พระเจ้าสญชัยเอาแล้ว จอดรถทันที บอกเสนาอามาตย์ แป๋งบ้านมงคล แป๋งเฮือนมงคลบ่าเดี่ยว ตอกมีไหน คามีไหน เอามาโวยโวย ตัดไม้โวยโวย โวยโวย เมียข้าจะเกิดแล้ว โวยโวย โวยโวย เออ เสนาอามาตย์ก็ฟั่ง แป๋งเฮือนน่ะเนาะ แป๋งบ่งาม พระเจ้าสญชัยก็ด่าเมาะ ตัดไม้แป๋งดีๆ ก้า มันจะบ่ตันแล้วพระเจ้าข้า ตัน โวยโวย เออ เสนาอามาตย์ตังหลาย อ้าว อี้ล้ำเหลือ แป๋งบ้านกั๋นด่วนจี๋ไปรษณีย์จ๋า ศรัทธาญาติโยม แป๋งบ้านมงคลนั่นนะ กระจายฟั่งโวยโวย เรียบร้อยแล้วก็ เอาล่ะ ฟั่งอุ้มนางผุสดี เข้าในเฮือนมงคล แล้วก็หื้อนางตังหลาย นางสนมกำนัลเฝ้าไว้ พระเจ้าสญชัยก็ไปผ่อตวยนะ แล้วก็เบ่งตวย เอาแม่มัน แม่มัน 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 อันเบ่ง ก้อยๆ เบ่งเนาะ แล้วไปเบ่งตวยเปิ้น เปิ้นเบ่งเกิดแต่ตั๋วน้ำได้น้ำเบ่ง สุมาเนาะ ขี้สดแล้วก็ ยุ่งเนาะ พระเจ้าสญชัยเนาะ ขี้สดก็ยังว่านะกั๋นเนาะ ถ้าเป๋นป้อจายจะแป๋งหอกแป๋งดาบหื้อ ถ้าเป๋นแม่ญิงจะแป๋งเผียนปันฝ้ายหื้อ เอาเบ่งแม่มัน โอ้ สักกำเดียว ก็นางผุสดีก็ประสูติลูก ประสูติพระโอรสมา พระเจ้าสญชัยบ่ได้ยินเสียงฮ้องนะ บ่ได้ยินเสียงไห้ ปกติของละอ่อนทั่วไปจะไห้แง่แง่แง่เนาะ แต่ว่ามหาสัตว์เจ้าเกิดมาบ่ไห้ เหยียดมือไป แล้วก็ถามแม่ว่า อี่แม่เหย นางผุสดีก็สะดุ้ง อู้ ตี้ ตี้เรียก แม่เหย จะไปกั๋วเฮาเต๊อะวะ อี่แม่เหย เข้าของอี่แม่มีนักก่อ เฮามีใจ๋ใค่ตาน เฮาตานตลอดจาติเฮาเนี่ยได้ก่อ เออ นางผุสดีก็ได้ก่ะ อี่ลอ ของเฮามีปะเลอะ ลูกจึงตานเต๊อะ ตานเต๋มต๋ามใจ๋ลูกเต๊อะ แล้วก็เอาคำปันนึ่ง ยองต่อมือ ยองมือของมหาสัตว์เจ้า พญาสลีสญชัย ถามนางสนมกำนัลว่า ลูกเฮาอะ เป๋นจายหรือแม่ญิง เป๋นป้อจายกับแม่ญิง พระโอรส เป๋นบริวารของโพธิสัตว์ ก็เข้าไปสู่ต๊องของอามาตย์ เมียอามาตย์ 60,000 คน เมื่อมหาสัตว์เจ้าเกิด เขาตึง 60,000 คนนั่นน่ะ เมียอามาตย์ 60,000 คนก็เกิดลูก เกิดลูกเป๋นป้อจายหมด พระเจ้าสนชัยก็ โอ้ ลูกเฮานี่เก่งเฮ้ย บ่าเดี่ยวนี้บริวารเกิดมาเป๋นเสี่ยวเดียวกั๋นหมดเนาะ มีลูกคนเดียว เป๋นป้อจายตึงสัง เกิด เมื่อมหาสัตว์เจ้าเกิดในครั้งนั้นก็มีแม่จ๊างเผือก นำเอาลูกจ๊างจาก เหาะมาจากนภาอากาศ เหาะมาจากบนฟ้า เอาลูกมาใส่คอกจ๊างไว้ แล้วก็แม่จ๊างก็หนีไป เขาก็เลยว่า โอ้ จ๊างนี่กู้บารมีของลูกเฮา ใส่จื้อว่าปัจจัยนาเคน หรือว่าปัจจัยนาเคียน ปัจจัยนาเคียน ปัจจัยนาเคน หรือว่าปัจจัยนาเคียน โด ศรัทธาญาติโยม เนี่ย ผู้มีบุญเนาะ พอเถิง 7 วันนั้น พระเจ้าสนชัยก็ได้เจิญหมอโหรามาทำนายตายตั๊ก 108 คน หมอโหราก็บอกว่า เออ เกี๋ยง 5 9 เสียติ๊ดกับจั๋นทร์ ยี่ 60 เสียก๋านวันเดียว 4 8 12 เสียศุกร์กับปุ๊ด 3 7 11 เสียเสาร์กับหัส ใจ๊เป้ายีเม้าสีไส้สง่าเม็ดสันเล้า โอ้ ขอเดชะพระอาญามิพ้นเกล้า พระโอรสเกิดในหนตางสี่แยก เป๋นหนตางป้อก๊า ฉะนั้นใส่พระนามว่าเวสสันดรพระเจ้าค่ะ โอ้ ใส่จื้อว่าเวสสันดร แล้วก็พระเจ้าสนชัยก็ตั้งแม่นม 64 คน เปื้อเลี้ยงมหาสัตว์เจ้า พระเวสสันดรมีวัยะขึ้นใหญ่ อายุได้ 4 ปี๋ ก็สละเครื่องประดับแก่แม่นมตังหลาย แม่นมตังหลายก็ไม่เอาเพคะ พระโอรส เออ เฮาหื้อตาน แม่นมต้องเอา ไม่เอาเพคะนะ เมื่อแม่นมถวายคืน พระเวสสันดรก็บ่ฮับ บ่ฮับคืน ฉะนั้นเขาก็เลยไปทูลพระเจ้าสนชัย พระเจ้าสนชัยก็เลยบอกว่า เออ ลูกเฮาหื้อตานก็ฮับเหียก่า สู่เขาอะ ฮับเหีย จะไปเรื่องมาก เออ จะไปเรื่องมาก ลูกเฮาหื้อตานแล้วก็คือแล้วไป สู่เขาฮับเหีย ใค่ขอปู๊ดก่า ไม่เพคะ เออ น่ะ จะไปอู้ยาก เมื่อเปิ้นฮับก็ฮับ เออ เมื่อเปิ้นหื้อตานก็ฮับเลย แล้วก็แป๋งเครื่องประดับหื้อใหม่ พระกุมารเวสสันดรก็หื้อตานไปแถม ตานไปแถม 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 บ่ฮู้จักประมาณ ตานตึงวันตึงวัน อันนี้ขนาด 4 ขวบนะ เอาละ พอจะเล่าต่อ โห ธรรมหิมพานต์นี่ยาวเน่อ ศรัทธาญาติโยม อ้าว มาเถิงนี้เวลามันหมด เวลาอาตมาหมดช่วงแรก ศรัทธาญาติโยมจะไปฟั่งหนีไปไหนเต๊อะนะ ธรรมยังอีกยาวไกล ธรรมหิมพานต์นี่ยังอีกยาวไกล ศรัทธาญาติโยมรอแป๊บนึ่ง เดี๋ยวอาตมาจะปิ๊กมาใหม่เน่อ รอแป๊บนึ่ง จะ แป๊บเอ็กซอลอน ว้าว เอ็กซอลอนนะ รอกำเดียวเองนะ อ่ะ ง่ายๆ รอกำเดียว อาตมาพักยกกำเดียวเน่อ ขอเจริญปอน น้องๆ ฮับ หมอ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่า เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลภล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่ แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮา มาถึงช่วงที่สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเปื้อชาวประชา โอ้ ศรัทธาญาติโยม วันนี้อาตมาภาพเอาธรรมหิมพานต์มาเล่า ถ้าเตศน์แต๊แถมปานใดหมัว แต่ว่าอันนี้ขนาดเล่านะ เกิ่งชั่วโมงป๋ายยังบ่จบเตื้อ โอ้ ธรรมหิมพานต์นี่ค่อนข้างว่าจะยาวเนาะ ศรัทธาญาติโยม เอ้า ยาวหน่อยก็ยาว มันม่วน เล่าไปก็ม่วนไปติ๊กๆ แป๋ไปพ่อง ใส่ไข่ใส่นมไปพ่องเนาะ ศรัทธาญาติโยมว่า ใส่ไข่ใส่นมไปโตย ว่าไปโตย เอาอันตี้เป๋นแต๊เป๋นว่าไปโตยพ่อง ใส่ไข่ใส่นมไปพ่อง มันก็ม่วนดีนะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำและเวลา ก็จะมาเล่าต่อกั๋นเลยเนาะ ตะกี้อาตมาได้เล่าเถิงว่า พระเวสสันดรได้หื้อตานแก่แม่นม เครื่องประดับประดาต่างๆ เป๋นเครื่องคำเครื่องเงิน พระเจ้าสนใจแป๋งหื้อ พระเวสสันดรก็เอาตานแก่แม่นม 64 คน ตึงวันตึงวัน ได้เล่ามาอี้นะ ทีนี้ย้อนมาเถิงว่า พระกุมารเวสสันดรมีอายุได้ 8 ปี๋ ก็มาร่ำเปิงในใจ๋ว่า ในก๋านตานเนี่ย เข้าของภายนอกเฮาหื้อตานแล้ว แต่ว่ายังเข้าของภายในยังบ่ได้หื้อตานเตื้อ แม้นว่าใผใค่ได้แข้ง ใค่ได้ขา ใค่ได้แขน เฮาก็จะกกหื้อเป๋นตาน แม้นใผใค่ได้หู ใค่ได้ต๋า เฮาก็จะควักจะปาดหื้อเป๋นตาน ใผใค่ได้จิ๊นปอด จิ๊นตับปอดเลือดไส้ ใผใค่ได้ เฮาก็จะหื้อเป๋นตาน ถ้าหากใผใค่ได้เฮาไปเป๋นคนใจ๊ เฮาก็จะไต่ต๋ามเขาไป เฮาก็จะหื้อตั๋วเก่าเป๋นตาน เปื้อหวังสัพพัญญูพุทธเจ้า เปื้อหวังจะได้เป๋นสัพพัญญูพุทธเจ้าในอนาคตกาลในบ่าจ๊านี้ ด้วยอานิสงส์แห่งเจ้ากุมารเวสสันดรได้อธิษฐานอย่างอั้น เกิดอัศจรรย์ลั่นก้อง เกิดแผ่นดินฮ้อง ฟ้าฮ้องดอยคาง แม่น้ำมหาสมุทรปุ้มเปือก ว่าแผ่นดินไหวหวั่นสนั่นก้องไปมา เขาสีเนโรราชก๊อม หว่ายหน้าก๊อมอ่อนเหมือนกับมีชีวิตจิตใจ๋ได้ อนุโมทนา พญาอินทร์ เตวบุตรเตวดา อนุโมทนาซึ่งผลบุญแห่งมหาสัตว์เจ้าเวสสันดรได้ร่ำเปิงตานอย่างอี้ สายฟ้าบ่แมบก็ควรมาแมบ สายฟ้าบ่ฮ้องก็ควรมาฮ้อง ในครั้งนั้น ฝนไหลหลั่งทั่งตกลงมา เมื่อใหญ่มาเสด็จป้อสนใจ๋ ก็หื้อเวสสันตรกุมาร หื้อพญาเวสสันดร เฮียนไตรเพท เฮียนสัตรสูตร สัตรศิลป์ สัตรเพทตังหลาย เฮียนพระเวท เฮียนอย่างต่างๆ จ๋นฮู้ทุกภาษา พระมหาสัตว์เจ้าว่า ผมรู้ทุกภาษา พูดได้ทุกภาษา แต่วันนี้ไม่ว่าง สิไปไสล่ะครับ สิไปซอปปิ้ง แปลว่าจะไปซอปปิ้ง สิ สิไปสปริง ก็เฮียนจบตึงหมดตึงมวล ฮู้ภาษาคน ภาษาสัตว์ ภาษาต้นไม้ต่างๆ ฮู้หมด เมื่ออายุได้ 16 ปี๋ พระเจ้าสนใจก็ถามนางผุสดีว่า เอ๊ะ จะหาใผมาเป๋นลูกสะใภ้ จะหาใผมาเป๋นเมียกุมารเวสสันดร จะหาใผหา ไม่ยากเพคะ ว่า เล่นไม่ยาก ถ้าอยากจะเล่น พ่อเนื้อเย็นเล่นไม่ยากเลย ว่า นางผุสดีว่านะ เล่นบ่ยากอย่างใด ผุสดีเหย ก็หลานหม่อมฉันมีเหรอ ตี้เมืองมัทราช หม่อมฉันจะไปขอมาหื้อเวสสันดรลูกเฮา จื้อหยัง จื้อนางมัทที หรือว่านางมัทสี จื้อนางมัทที หม่อมฉันจะไปขอมาหื้อ บ่ถามลูกก่อนเหรอ บ่ถามลูกก่อนกา บ่ต้องถามเพคะ แล้วแต่หม่อมฉัน อ่ะ ก็เอาต๋ามใจ๋เต๊อะวะ นางผุสดีก็ไปทูลขอ ไปขอหลานจากเมืองมัทราช จื้อนางมัทที เอามาเป๋นมเหสีของพระเวสสันดร โด ศรัทธาญาติ โอ้ ก็ตึงพระเวสสันดรนางมัทที พระเจ้าสนใจนางผุสดีก็อยู่กั๋นอย่างมีความสุข อยู่มาได้บ่ปอเมินปอนาน นางราชมัททีก็ได้ประสูติลูกเป๋นป้อจาย นะ ประสูติลูกเป๋นป้อจาย เขาตังหลายเอาไข่คำมาฮับเอาไว้ แล้วก็ใส่จื้อว่าเจ้าจารี หรือว่าชาลี ดู ใส่จื้อว่าจารี พอเจ้าจารีอายุได้ขวบนึ่ง นางมัททีได้เกิดลูกเป๋นแม่ญิง เป๋นบุตรี เป๋นแม่ญิง เขาก็เอาหนังหมีมาฮับไว้ แล้วก็ใส่จื้อว่านางกัณหาชินา สี่กษัตรานี่ก็ฮักกษัตริย์น้อย ฮักเจ้าจารีน้องกัณหา โอ้ อุ้มปกยกย้าย อ่ะเนาะ อุ้มไป โอ้ ลู่กั๋นอุ้ม บึกก็ปู่อุ้ม บึกก็ย่าอุ้ม บึกก็ป้ออุ้ม บึกก็แม่อุ้มเนาะ ลู่กั๋นอุ้ม เจ้าจารีน้องกัณหา ฮักเสมอกั๋น เจ้าจารีน้องกัณหาก็ใหญ่วันใหญ่คืน ทีนี้ก็ย้อนมาเถิงเมืองกลิงกราช เมืองกลิงกราชฝนบ่ตกได้ 15 ปี๋ ศรัทธาญาติโยม ฝนบ่ตก ฟ้าบ่ฮ้อง สะพ่องเกิดมาได้อายุได้ 15 ปี๋ บ่เกยได้ยินฟ้าฮ้อง เปิ้นถามว่าเกยได้ยินฟ้าฮ้องก่อ กั๋วฟ้าฮ้องฟ้าแมบก่อ ละอ่อนหมู่นั้นบอกว่าเป๋นจาใดฟ้าฮ้องฟ้าแมบ บ่เกยได้ยิน บ่เกยหัน ฟ้าบ่เกยแมบในเมืองกลิงกราช ฟ้าบ่เกยฮ้องในเมืองกลิงกราช ธัมโมสังโฆ มันไปคึดไปจาหยังอั้น หึ คึดจาเหียแต๊ เหียว่าเมืองกลิงกราช ก็เปิงมันได้จื้อว่ากลิงกราช ศรัทธาญาติโยม มันเสี้ยงกลิงกราช หมอนั้นเสียน้ำทุ่งตกน้ำบ่อ 7 วันมันยังบ่เถิงปื๊นเตื้อ เขาขุดน้ำบ่อเลิกบ่เลิก กลิง กลิง กลิงอยู่ปะ นะ เขาฮ้องว่าเมืองกลิงกราช ฝนบ่ตก ฟ้าบ่ฮ้อง 15 ปี๋เนี่ย ตี้อาตมาว่าน่ะ โอ้ ประชาชน พลเมืองก็เดือดร้อนน่ะ บ่มีข้าวกิ๋น บ่มีข้าวกิ๋น ผลหมากรากไม้หยังก็บ่มี เซาะกิ๋น เซาะไล่ยิงสัตว์ป่าหยังกิ๋น สัตว์ป่าก็ต๋ายไป เพราะมันบ่ได้กิ๋นน้ำ สัตว์ป่า พืชป่า ผักป่าก็ต๋ายไปหมด หมดละ หมดลึง โอ้ อย่างใด ทีนี้ก็เกิดโจรเวรโจรกรรมกั๋นละกะ ขโมยโตยโจ๋รก็นักละกะนั้น ไล่ฆ่ากั๋น เปื้อแย่งชิงของต่างๆ ก็เดือดร้อน เขาก็ไปเฝ้า พระเจ้ากลิงกราช ขอเดชะพระอาญามิพลเกล้า บ่าเดี่ยวนี้เมืองกลิงกราชเฮา ฝนบ่ตกฟ้าบ่ฮ้อง 15 ปี๋ พระองค์จะเยียะอย่างใด หื้อฝนตกฟ้าฮ้องพระเจ้าข้า ฉันไม่ใช่เทวดา ฉันไม่ใช่เทวดา เนาะ ก็มาไปถามคน เถิงเป๋นพญาเจ้าเมืองก็เป๋นคนเดินดินน่ะเนาะ ศรัทธาญาติโยมเหย เอ ฉันไม่ใช่เทวดา โอ้ อย่างใดอ่ะ เออ อย่างใดพระองค์ก็ต้องจ้วยเปิ้นนะพระเจ้าข้า จ้วยประชาชนว่าอั้นเดือดร้อนกั๋นแน่นะพระเจ้าข้า แย่นะเพคะ เดือดร้อนกั๋น พระเจ้ากลิงกราชก็บอกว่า เอาอย่างอี้ เฮาจะหื้อฝนตกภายใน 7 วัน เฮาจะไปบวชเป๋นดาบส ไปบวชเป๋นฤๅษี รับรองวันตี้ 7 ฝนตกแน่ ว่าแล้วพระเจ้ากลิงกราชก็ไปบวช สมาทานศีลแปด บวช ไปบวชอยู่ เสวยลูกไม้หัวมัน กิ๋นข้าวบ่ดายกับจิ๊นทอด ศรัทธาญาติโยมว่า กิ๋นตึงวันนะ กิ๋นข้าวบ่ดายกับจิ๊นทอด เออ ข้าวป๋าบ่กิ๋นนะ กิ๋นก้าผลหมากรากไม้ ถามวันนี้พระฤๅษีฉันข้าวกับหยัง ฉันข้าวบ่ดายกับจิ๊นทอด นั่น มันบ่ใจ้จิ๊นน่ะนะ จิ๊นทอดเจอี้เหรอ มันก็เอาตั๋วรอดได้เนาะ จิ๊นทอดเจ เอ ถ้วน 7 วันฝนก็บ่ตก หมู่เสนาอามาตย์ข้าราชบริพารตังหลายในเมืองกลิงกราชบอก โอ้ พระองค์ สิก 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 เออ ถ้าอยู่มันนะฝนบ่ตกในเยียะใยอ่ะ หืม ธัมโม สังโฆ แปดโค เก้าโค ศรัทธาญาติโยม เจเจว่าหยัง ผมเอาน้ำไว้แต่บ่ได้ถวายสักกำ เออ เอา เฮาบ่เล่าไปเป๋นเกิ่ง อ่ะ ไม่เป๋นไร ก็ได้จุ๊บคอเหียหน่อย อ่ะ ก็เล่าหื้อฟังเนาะ เขาก็ไปทูลพระเจ้ากลิงกราช สิก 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 เออ ฝนตึงบ่ตก ฟ้าตึงบ่ฮ้อง อย่างใดมันก็ตึงบ่มี แดดออกตี๋ 4 พอเถิงตี๋ 4 แดดแผ่แล่ตึงวัน ฮ่า พระองค์ต้องจ้วยนะ ถ้าบ่จ้วยประชาชนในเมืองกลิงกราชนี่ต๋ายหมด จะหื้อเฮาจ้วยอย่างใด จะหื้อจ้วยจะใดหรอ จะใด จะใดก็บอกมาพ่องเนอ เออ บอกมาพ่องหรอ มีเรื่องอะสังก็บอกมาเลย ยามนั้นก็มีอามาตย์คนนึ่ง บอกว่า ขอเดชะพระยามิพลเกล้า เมืองเชตุดรของพระเวสสันดรมีจ๊างตั๋วนึ่ง จื้อว่าจ๊างปัจจัยนาเคน จ๊างตั๋วนี้ไปตี้ไหนฝนตกตี้หั้น ควรหื้อพราหมณ์ไปขอจ๊างจากพระเวสสันดร พระเวสสันดรเปิ้นมีใจ๋หื้อตานอยู่แล้ว ขอพระองค์หื้อพราหมณ์ตังหลายไปขอจ๊าง เปิ้นคงจะหื้อพระเจ้าข้า จริงเหรอ เออ ถ้าจะดีหนอ ถ้าจะดีหนอ อั้นก็ดอย เฮาจะไปขอ ว่า พระเจ้ากลิงกราช ก็เลยหื้อพราหมณ์ตังหลายแปดคน ว่าสูไปขอจ๊างพระเวสสันดรเน่อ แต่ทำตั๋วหื้อซกมกขนาดเน่อ จะไปนุ่งผ้าดีไป นุ่งผ้าขาดๆ วิ่นๆ แล้วเอาฝุ่นทาหัวเน่อ เอาฝุ่นลุกลุมหัว หื้อเป๋นยาจกตี้สุด ว่าอั้น พราหมณ์แปดคนก็ปากั๋นไป จรลีจรจาก ไปขอ เปื้อจะไปขอจ๊างพระเวสสันดร วันนั้นพระเวสสันดรก่ำลังหื้อตาน ขึ้นศาลาหลังนึ่ง ขึ้นศาลาหลังนึ่ง หมู่พราหมณ์ตึงแปดคนก็ไปถ้า ถ้าแล้วก็กั๋นว่าพระเวสสันดรไปตางใดเขาก็ตวย แต่ว่ายาจกคนขอก็ลุ่มกั๋น ไปขอตาน หื้อตานหมอนั้นแล้วก็ไปแหมหลังนึ่ง จ๋นไปเถิงทิศตะวันออก เมื่อไปเถิงทิศตะวันออก พราหมณ์ตังหลายก็ได้โอกาสก็เข้าไปขอ อ้าว พราหมณ์ตังหลาย ลุกไหนมานี่ อะหยังเอาฝุ่นตาหัวจ๋นมุกๆ มุ่นๆ อะหยังม่นโอ้โห ขอเดชะพระยามิพ้นเกล้า ข้าพระองค์ตึงแปดคนนี้มาจากเมืองกลิงกราช แล้วต้านใค่ได้หยัง เหตุว่าเมืองกลิงกราชฝนบ่ตก ฟ้าบ่ฮ้องมาได้ 15 ปี๋ น้ำก็บ่มีกิ๋น น้ำลายก็บ่มี ลื่นแล้วพระเจ้าค่ะ แล้วจะหื้อเฮาจ้วยหยังกา ข้าพระองค์ได้ข่าวว่า พระองค์มีจ๊างมงคลเป๋นจ๊างเผือก จื้อว่าจ๊างปะจ๋ายนาเคน ไปตี้ไหนฝนตกตี้หั้น พระเจ้ากลิงกราชใจ๊หื้อข้าพระองค์ตึงแปด มาทูลขอจ๊างจากพระองค์ ขอพระองค์หื้อตานแก่ข้าพระองค์เขาเต๊อะ พระเจ้าข้า โอ้ พราหมณ์ตังหลาย บ่าเดี่ยวนี้ต้านมาขอจ๊างเนาะ โอเค พระเวสสันดรว่านะ โอเค อี่แม่บ่หื้อไป เออ นั่น ไปเกี่ยวหยัง ตกลงเฮาจะหื้อจ๊างแก่ต้าน ต้านจงมาฮับเต๊อะ พญาเวสสันดรหื้อจ๊างเป๋นตานในครั้งนั้น หื้อจ๊างเป๋นตาน หยาดน้ำตกเหนือมือพราหมณ์ ผ่อเครื่องประดับประดา อันใดตี้มันหวิดมันขาดก็เอาทองเอาคำมาใส่ หื้อจ๊างปะจ๋ายนาเคนงามงาม เมื่อพราหมณ์ตังแปดได้ฮับจ๊างแล้ว ก็ยังว่านะ เขามันหังเยียะบ่ถูกเนาะ ปากั๋นขึ้นซ้อนจ๊าง ปากั๋นขึ้นขี่จ๊างตึงแปดคนน่ะ เออ แตนตี้มันจะเปลี่ยนกั๋นจูง สองคนนึ่งจูง แล้วก็แหมกำก็เปลี่ยนกั๋นน่ะ ตึงแปดคนน่ะ เล่นขี่ซ้อนจ๊างกั๋นน่ะ เออ ขี่ซ้อนหลังจ๊างแปดคน ก๋ายบ้านก๋ายเมืองไปแล้วก็บอกว่า เออ บ่าเดี่ยวนี้พระเวสสันดรหื้อตานจ๊างแก่เฮาเน่อ น่ะ แล้วปากเขาก็บ่ดีตวย ทำหื้อจาวบ้านจาวเมืองโขด เพราะว่าเอ็นดูจ๊าง ก็เพราะเขาเยียะบ่ถูก เขาเยียะบ่ถูก ไปซ้อนจ๊าง นั่งขึ้นซ้อนจ๊างกั๋นแปดคน แล้วก็ก๋ายไปกั๋นเยียะว่า พระเวสสันดรหื้อตานเฮาแล้วเน่อ ทีนี้ จาวเมืองศรีวิราช จาวเมืองเจตุดร โขด ปุ๊ดโธ่ เสียดายจ๊าง เพราะไอ้หมู่นี่ก็ได้ไปแล้ว ก็ไปซ้อนหลังจ๊างก็ไปตึงแปดคนก่อน พระเวสสันดรนี่อย่างใดเนี่ย หื้อจ๊างแล้ว โอ้ จ๊างเป๋นจ๊างเผือกแก้วมงคลแหมซ้ำ หื้อจ๊างเป๋นตาน อย่างอี้ไปหน้าไปต๋าอะหยังก็บ่เหลือ กะโหล่งหัวก็บ่เหลือละ หมู่เฮาจะต้องไปประท้วงพระเจ้าสนใจ ปากั๋นไปประท้วง ประท้วง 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 เอล่ะ ยามนั้นพระเจ้าสนใจ พระเจ้าสนใจอยู่ไหน ออกมา พระเจ้าสนใจอยู่ไหน ออกมาบ่าเดี่ยวนี้ ถ้าได้ยินเสียงเครื่องกระจายเสียง อะโหล หนึ่ง สอง สาม ผมนายแก้วโค้งลง ขอประกาศหื้อพระเจ้าสนชัยออกมาบ่าเดี่ยวนี้ ถ้าบ่ออกมาต๋ายแน่ พระเจ้าสนชัยก็ออกมา ดูกราจาวเมืองเหย เจ้ามีตุ๊กข์สันใดนั้นจา เอามาอู้เป๋นน้ำเป๋นธรรมนี่ ไปมาเป๋นน้ำเป๋นธรรมนี่เน่อ ว่าจะใดฮะ บ่าเดี่ยวนี้นะ พระองค์ต้องก๋ำจัดพระเวสสันดรเน่อ จักก๋ำจัดลูกเฮาเรื่องใดนั้นจา มาเป๋นน้ำเป๋นธรรมนี่เน่อ บ่าเดี่ยวนี้นะ ลูกของพระองค์เนี่ย คือพระเวสสันดรเนี่ย หื้อจ๊างเผือกเป๋นตาน บ่าเดี่ยวนี้ขอพระองค์ฆ่าพระเวสสันดรเหีย ถ้าบ่ฆ่าเฮาจะฆ่า ดูกราจาวเมืองเหย ว่าอั้น ก๋านตี้จักหื้อเฮาฆ่าลูก มันบ่เปิงใจ๋เฮาผู้เป๋นป้อแต๊ดีหลี เอามาเป๋นน้ำเป๋นธรรมนี่เน่อ เออ จาวเมืองเฮาเหย เฮาเยียะบ่ได้ ลูกหมา หมามันก็ยังฮัก ลูกคน คนมันก็ย่อมฮัก จะหื้อเฮาฆ่าลูกเฮา ลูกเฮาหื้อตาน เปื้อเปิ้นหวังปารมีธรรม หวังเป๋นสัพพัญญูพุทธเจ้า แต่บ่าเดี่ยวเนี้ย หมู่เฮาจะมาไล่ลูกเฮาหนีเนี่ย มันบ่เหมาะกะหา บ่ได้ อย่างใดพระองค์ต้องไล่ ต้องฆ่าพระเวสสันดร ถ้าบ่ฆ่าเฮาจะฆ่า โอ้ จาวเมืองเอ๋ย โยมอย่าใจ๋ดำมากนะ เฮ้ยเนาะ มาเป๋นตุ๊เจ้านี่เน่อ จาวเมืองตึงหมดละ เอเหเอา เอเหเอาอะ เอ้ย เฮาฆ่าลูกเฮานี่ เฮาตึงเยียะบ่ได้เน่อ บ่อั้นก็หมู่เฮาเขาจะฆ่า ขออย่าไปเยียะหื้อลูกเฮาแต๊ดีหลี อ่ะ ถ้าบ่ฆ่าก็พระองค์ต้องไล่ ไล่พระเวสสันดรหื้อหนีไปจากบ้านจากเมือง หนีไปอยู่เขาวงกตปู๊น ถ้าบ่อั้นเฮาจะล้มอำนาจ จะล้มราชบัลลังก์ของพระองค์ จะล้มราชบัลลังก์ของพระองค์ จะยึดอำนาจ รสช. จะยึดอำนาจแล้ว ฉะนั้นจะว่าอย่างใด โอ้ยเนาะ ว่าอั้น โอ้ย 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 พระเจ้าสนชัยนี่ก็แต่ เออ ดูกราจาวเมืองเหย ถ้าอย่างอั้นขอเวลาหื้อลูกเฮาอยู่สัก 2 วันเนาะ เปื้อหื้อลูกเฮาเกียมเนื้อเกียมตั๋ว อ่ะ ตกลง เฮาจะไล่ลูกเฮาหนี อ่ะ ปอใจ๋ก่อ ปอใจ๋ สลาย ดอ สลัวตาย สลายตั๋ว นี่ล่ะ ปากั๋นสลายตั๋วกลับบ้าน นี่ล่ะ มีไหนปู๋เกี้ยวโค้งลงแต่แก เออ ทีนี้ก็พระเจ้าสนชัยก็เลยบอกหื้อนายนักก๋าน พันโลงอะเนาะ นายนักก๋านนี่นะ บอกว่าพันโลงเหย ไปทูลเรื่องราวตึงหมดหื้อเวสสันดรลูกเฮาฮู้ ว่าวันพูกเมื่อเจ๊าขอหื้อเวสสันดรออกจากบ้านจากเมืองไป เฮาขอเนรเทศเวสสันดรออกจากบ้านจากเมืองไป เพราะว่าเวสสันดรทำผิดประเพณี ทำผิด หื้อตานจ๊างเผือก บ่าเดี่ยวนี้ขอนายนักก๋านไปบอกหื้อเวสสันดรหนีไปโวยๆ ยามนั้นนายนักก๋านผู้ฉลาดก็เข้าไปหาพระเวสสันดร ขอเดชะพระยามิพ้นเกล้า ว่าจาใดนายนักก๋าน มีหยังกา มีเรื่องใหญ่แล้วพระเจ้าข้า เรื่องหยัง เรื่องคอขาดบาดต๋ายกา จะว่าคอขาดบาดต๋ายก็แม่นพระเจ้าข้า มันมีเรื่องอะหยังกานายนักก๋าน เล่าหื้อเฮาฟังกำลอ บ่าเดี่ยวนี้นะ เสด็จป้อมีกำสั่งด่วน หื้อไล่พระองค์ออกบ้านออกเมือง พระเจ้าข้า อ้าว เสด็จป้อไล่เฮาเปื้อเรื่องอะหยังกา ก็เพราะว่าพระองค์ทำผิด เฮาทำผิดเรื่องหยัง พระองค์หื้อตานจ๊างเผือก ก็จ๊างเผือกเนี่ยมันเป๋นจ๊างกู้บุญบารมีของเฮา มันเกิดมากับเฮา นี่หยังเฮาจะตานบ่ได้ บ่าเดี่ยวนี้จาวบ้านจาวเมืองศรีวิราช จาวเมืองเจตุดรบ่ปอใจ๋หื้อพระองค์ ไปประท้วงเสด็จป้อ ถ้าเสด็จป้อบ่ไล่พระองค์หนี ก็เขาก็จะยึดอำนาจ จะล้มราชบัลลังก์ของพระเจ้าสนชัย ฉะนั้นพระเจ้าสนชัยก็เลยขอมาหา บอกหื้อข้าพระองค์หื้อมาทูลเรื่องราวต่างๆ หื้อกับพระองค์ทรงทราบพระเจ้าข้า โอ้ยเนาะ จาวเมืองเฮา เฮาหื้อตานจ๊าง ไปบ่ปอก็ซ้ำไปฟ้องอี่ป้อ เสด็จป้อก็ซ้ำว่าเฮาบ่ดี ไล่เฮาหนี อ่ะ หนีก็หนี ในเมื่อเสด็จป้อจะหื้อเฮาไป เฮาจะไปวันฮือเมื่อเจ๊า ว่าแต่นายนักก๋าน วันพูกนี้จงจัดสิ่งละ 700 เฮาจะหื้อตาน แล้วต้านอย่าได้บุบได้ตี๋ยาจกตังหลายเน่อ มีอะหยังก็ปั๋นเขาไป เขาใค่ได้อันใดหื้อปั๋นเขาไป จะไปด่าไปตี๋เขา หื้อตานสิ่งละ 700 จ๊าง 700 ม้า 700 งัว 700 ควาย 700 คนใจ๊แม่ญิง 700 คนใจ๊ป้อจาย 700 เงิน 700 คำ 700 เสื้อผ้าอย่างละ 700 ของกิ๋นของว่าอย่างละบ่อั้น ตั้งโฮงทานไว้ วันพูกนี้เฮาจะหื้อเป๋นตาน อ่ะ แล้ววันฮือเฮาจะไปละ บอกเสด็จป้อเต๊อะ เฮาไปแน่ ขอหื้อเป๋นวันฮือเมื่อเจ๊า รับด้วยเกล้าพระเจ้าข้า ว่าอย่างอั้น นายนักก๋านก็ปิ๊กไปทูลพระเจ้าสนชัย พระเจ้าสนชัยก็ เออ ดีละ ลูกเฮาฮู้กำ ดีตี้สุด แล้วพระเวสสันดรก็เข้าไปหานางมัทที แล้วก็บอกว่า มัททีเหย ของอันใดตี้เธอได้จากบ้านจากเมือง จากป้อแม่เธอมาเนี่ย เธอจงเอาเก็บไว้ ส่วนนึ่งไว้ทำบุญ ส่วนนึ่งก็ฝังไว้ ส่วนนึ่งก็ใจ๊จ่ายเมื่อยามจ๋ำเป๋นเน่อ มัททีเน่อ แถมประก๋านนึ่ง เธอจงฮักลูกเฮา เจ้าจารีน้องกัณหา ผิดนิดผิดหน่อยอย่าตี๋เน่อ สั่งสอนหื้อมันถูกถ้วนกระบวนความ แต่อย่าลืมฮักษาศีลเมตตาภาวนา แล้วถ้าใผมาขอเธอ เธอจงไปอยู่กับเขาเต๊อะ มัททีเหย เมื่อนั้นนางมัททีก็โห เนี่ยหยังเจ้าปี้ต้องมาอู้อย่างอี้ กู้เตื้อเจ้าปี้บ่เกยอู้อย่างอี้ ก็เลยถามว่า เจ้าปี้เพคะ เมื่อก่อนเจ้าปี้บ่เกยอู้อย่างอี้ต่อหม่อมฉัน มาวันนี้เนี่ยหยังเจ้าปี้ต้องอู้อย่างอี้กับหม่อมฉัน มันมีปัญหาอย่างใดเพคะ เออ มัททีเหย ปี้ก็บ่ใค่อู้นะ แต่ก็จ๋ำเป๋นต้องอู้เน่อ เนี่ยหยังเพคะ เสด็จปี้ มันมีปัญหาอะหยัง บ่าเดี่ยวนี้นะ จาวเมืองปากั๋นประท้วงปี้ ไปฟ้องป้อ ไปฟ้องเสด็จป้อ หื้อไล่ปี้ออกจากบ้านจากเมือง เหตุว่าปี้เนี่ยหื้อตานจ๊างเผือกแก่พราหมณ์กลิงกราชไป บ่าเดี่ยวเนี่ย จาวเมืองบ่ปอใจ๋ ประท้วงเสด็จป้อ เสด็จป้อก็ซ้ำมาไล่ปี้หนี ปี้จะหนีไปอยู่เขาวงกตปู้นเน่อ มัทที ปี้จะไปวันฮือเมื่อเจ๊า ลาก่อน มัทรีสุดตี้ฮัก ว่า นางมัทรีก็เลยบอกว่า โอ้ เสด็จปี้ ตี๋หัวฟากก็สนั่นหัวฝา ตี๋หัวหมาก็สนั่นหัวเจ้า เมื่อเสด็จป้อไล่เสด็จปี้ออกจากบ้านจากวังไป หม่อมฉันมัทรีก็จะไปตวยเพคะ อ้าว เปิ้นไล่ปี้คนเดียวนะ บ่ใจ้ไล่เธอนะมัทรี เสด็จป้อไล่ปี้นะ เอ้า ก็ไล่เสด็จปี้ก็เหมือนกับไล่หม่อมฉัน แล้วถ้าเกิดว่าหม่อมฉันอยู่ไปๆ หน้า ก็ขนาดลูกตั๋วแต๊ๆ ยังไล่ แล้วหม่อมฉันเป๋นแค่ลูกสะใภ้ เยียะหยังเสด็จป้อจะบ่ไล่ หม่อมฉันจะไปตวยเสด็จปี้เพคะ บ่เอา มัทรี บ่เอา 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 เพราะว่าเสด็จป้อเนี่ยบ่ใจ้ได้ไล่เธอ เสด็จป้อไล่ปี้ ไล่เสด็จปี้ก็เหมือนไล่หม่อมฉัน ผัวเมียอยู่กับกั๋น ด่าผัวก็สะท้อนเถิงเมีย ด่าเมียก็สะท้อนเถิงผัว ตี๋หัวฟากสนั่นหัวฝา ตี๋หัวหมาสนั่นหัวคน หม่อมฉันจะไปกับเสด็จปี้เพคะ แล้วลูกเขาเล่าใผจะผ่อ หม่อมฉันจะเอาเจ้าจารีน้องกัณหาไปเพคะ หม่อมฉันเกยไปหันตี้ป่าหิมพานต์ มีกวางเก้งกวางเสือหมีต่างๆ หม่อมฉันเกยไป หม่อมฉันจะไปเปื้ออุปัฏฐากเสด็จปี้ จะไปหาลูกไม้หัวมันมาถวายเสด็จปี้ หม่อมฉันไปก่อน เสด็จปี้ตวยหลัง หม่อมฉันอย่างใดอย่างใด หม่อมฉันตึงบ่อยู่ เพราะว่าเสด็จป้อจะฮักหม่อมฉันจริงก็ลูกในไส้แต๊ๆ เสด็จป้อยังไล่ หม่อมฉันเป๋นใผ หม่อมฉันเป๋นแค่ลูกสะใภ้ เมื่อเสด็จป้อไล่เสด็จปี้ ก็เหมือนกับไล่หม่อมฉัน หม่อมฉันก็จะไป เอาละสิ ยุ่งละ ยุ่งละเน่อ บ่ยุ่งเพคะ เมื่อเสด็จป้อบ่ฮักเสด็จปี้ก็บ่ฮักหม่อมฉัน หม่อมฉันก็จะไป จะเอาลูกไปตวย มาเถิงตั๊ดนี้ศรัทธาญาติโยม มาเถิงตั๊ดนี้ธรรมมันก็จบปอดี ฮ่า ถ้า ผมพากย์ไม่ทันเสียแล้ว ผมพากย์ไม่ทันเสียแล้ว อิด อะเนาะ ต๊ะ ม่วนดีแต๊ โอ้ ก่ำลังจะม่วน พูกหน้าเป๋นตานาขานเน่อ วันอังคารหน้าเป๋นตานาขานเนาะ บ่าเดี่ยวนี้ผ่านไปละสองก๋านนะ ก็ยังเหลือแถม 11 ก๋านกั๋นเน่อ ศรัทธาญาติโยม เหลือ 11 พูกกั๋นนะ บ่าเดี่ยวนี้เตศน์ได้ตัสสะปอน ตานาขาน ตัสสะปอนหิมพานต์ ไปตานาขานยังเตื้อ ตัสสะปอนหิมพานต์เตศน์ไปแล้ว แถมกำก็ตานาขาน แถมกำก็วรรณประเวศ จุจก จุลปน มหาปน กุมารบรรณ มัทรีสักบรรณ มหาราชสักกตินคร น่ะ มันจะจบเมื่อใดจ้างมันนะ ไม่ต้องซีเรียส บ่ต้องไปสนใจ๋มัน จบเมื่อใดก็ จบเมื่อใดเฮาก็บ่ว่ากั๋นเนาะ อ้าว อนุโมทนาศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตศน์ในวันนี้ เป๋นจ๊ะต๋าของผู้ตี้เกิดปี๋ฉลู เปิ้งงัว ก็เดี๋ยวก็ยกมาตานเนาะ เดี๋ยวยกมาตานเนาะ วันนี้วาดวางลงตะอี้ก่อนเนาะ นิทธิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตศน์เตสนา มหาจาติเวสสันดรจาดก คือก๋านหิมพานต์ผูกตี้สอง อันประดับประดากาถา 134 พระคาถา ธรรมกัณฑ์นี้นาเป๋นจ๊ะต๋าของผู้ตี้เกิดปี๋เป้าเปิ้งงัว ขอบังคมสมเร็จเสด็จ สาธุ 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 อ้าว เรียบร้อยโรงเรียนไทย อ้าว เจ้าภาพ ผู้ตี้เกิดปี๋ฉลู ผู้ตี้เกิดปี๋งัว มา เอาก๋านมา เอาก๋านมา อิดก็อิดมาก เตศน์ไปเตศน์มา เล่าไปเล่ามา มันก่ำลังม่วนแต๊ มันม่วนแน่ ซึ่งไปเซาะหาเต๊อะ ใผจะได้ ใผจะมันมาเล่าขนาดอาตมานี่นะ แต่ถ้าครูบาอาจ๋ารย์เปิ้นก็มีนะ เสียงดีกว่าอาตมา เล่าเก่งกว่าอาตมาก็ยังมีอีกเยอะ เล่าก็ยังมีอีกเยอะ อาตมานี่ก็เจื๊อไก่แจ้โจรลอย เปิ้นเอาแต๊ก็ถอย ลอยบ่ฮู้จักสังเวียน เออ เนาะ อ้าว ศรัทธาญาติโยม ผู้ตี้เกิดปี๋ฉลูเปิ้งงัว เอากัณฑ์เทศน์มา เอากัณฑ์เทศน์มา ประเคนกัณฑ์เทศน์ เอากัณฑ์เทศน์มากั๋นเน่อ เข้ามาเลย เข้ามาเลย อึบ อ่า อึบ อ่า มา ประเคน อันปี๋อื่น กัณฑ์อื่น ปี๋อื่น บ่ต้องเอามาเตื้อ เอาเฉพาะปี๋เป้า เอาเฉพาะปี๋ฉลูเปิ้งงัวนี้ เอาเฉพาะผู้ตี้เกิดปี๋งัวนี้ อันปี๋อื่นบ่ต้องมาแทรกเตื้อ ปี๋อื่น ปี๋อื่นบ่เอาเตื้อ ปี๋อื่นบ่เอาเตื้อ ไม่เอาเตื้อ ไม่เอาเตื้อ อึบ เดี๋ยวเด้อ มาละ เอามา ประเคน โอ้โห ปี๋งัวนี่นักเนาะ ดอก ตั้งแต่ไหนบ่กุ๊กบ่กุ๋ย คนใดเกิดปี๋งัวมา โอ้โห มา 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 ดอก ปี๋ผู้ใหญ่ลีก็มีนะ ปี๋งัว 2504 ปี๋ผู้ใหญ่ลีตี้ก๋องประชุมนะ ก็ยังมีนะเนาะ ผู้ตี้เกิดปี๋ 2504 ก็ยังมีนะ โอ้ อ้าว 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 ศรัทธาญาติโยม มากั๋นเสี้ยงแล้วบ่ เสี้ยงแล้วเนาะ เอาเสี้ยงละ เสี้ยงแล้วเนาะ โอ้ มีตึงน้ำโป้ ซองนั้นเป๋นของตุ๊ น้ำคุเป๋นของขะโยม ซองนั้นเป๋นของตุ๊ น้ำคุเป๋นของขะโยม ว่าเล่นบ่ได้เนี่ย ศรัทธา ใผว่า เออ ตุ๊เจ้าแห่เนี่ย แป๋งฮากเลือด เออ เล่นกั๋นบ่ได้เน่อ จะไปถือไปตือกั๋นเน่อ ว่าเล่นกั๋นเอาม่วนเนาะ ว่าเล่นกั๋นบ่ได้เนาะ อ้าว ฮับปอนเน่อ ฮับปอนก่อนเนาะ ศรัทธาญาติโยมกรวดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ ก๋านเตสน์ธรรมก็จบไป จบไปแล้ว ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา และเครือข่ายนะ และเครือข่าย วันนี้ก็ท่ามกลางบรรยากาศมีฝนโปรยปรายมาเป๋นเตื้อเป๋นเตื้อเนาะ ศรัทธาญาติโยม บ่ฮู้ว่าจะเป๋นฝนหยาดสุดท้ายก่อ ฝนห่าสุดท้ายก่อ มันเป๋นฝนแก้งป้นแป๋งว่าวนะ แก้งป้นแป๋งว่าว ป้นแป๋งว่าว มันจะบ่ได้ป่อยนะกะ เออ ว่าวลม ว่าวโฮมควันนี่นะ ถ้าอากาศ บ่เปิดนะ ต๊องฟ้าบ่เปิดนะ เออ เอาเต๊อะ จะสล่าดีเปียงไหนก็จ้าง มันตึงบ่ขึ้น ถ้าอากาศเปิด ต๊องฟ้าเปิด แดดแผ่แล่เนี่ย เอาเต๊อะ ป่วยอย่างใดมันก็ขึ้น ถ้าอากาศบ่เปิด ขมุกขมัวนะ เออ สล่าดีอย่างใดก็จ้าง มันบ่ขึ้น ศรัทธาญาติโยม ว่าวโฮมควรนี่ เดือนยี่เป็งนี่มันตึงจะมาแล้วเหรอ มันขี้แกล้ง จะว่าเปิ้นแกล้งก็บ่ได้ เพราะว่าฤดูฝนเนี่ย ยามบ่าเดี่ยวนี้เนาะ ในภาษาต๋ามวิทยาศาสตร์ ต๋ามวิทยาศาสตร์บอกว่าฤดูฝนหมดแล้ว เข้าสู่ฤดูหนาวเต็มตั๋ว แต่พุทธศาสตร์บอกว่าฤดูฝนจะหมดในวันเดือนยี่เป็ง นา ฉะนั้นเฮาก็ว่าฝนบ่ได้ ว่าฝนนี่มันมาเยียะหยัง เดือนยี่ ฝนนี่มันมาเยียะหยังนี่นะ เพราะว่าฤดูก๋าลมันยังบ่เสี้ยงเตื้อ มันจ๋นเถิงวันเดือนยี่เป็งนะ มันจะเสี้ยงฤดูฝน อันนี้ต๋ามพุทธศาสตร์ว่า ถ้าต๋ามวิทยาศาสตร์ หรือว่าพยากรณ์อากาศ กรมอุตุนิยมวิทยา เปิ้นบอกว่า ฤดูฝนหมดไปแล้ว เหลือก้าฤดูหนาว แต่พุทธศาสตร์ยังบอกว่าฤดูฝนจะหมดในเพ็ญเดือน 12 จะหมดในวันเดือนยี่เป็งนะ นะ ศรัทธาญาติโยม เพราะว่าฤดูฝนจริงๆ อะ มันจะหมดวันตี้เฮาทอดสุดท้ายของกฐินนั่นนะ วันสุดท้ายของก๋านทอดกฐินนั่นนะ วันนั้นฝนก็จะไปละ หนาวก็จะมาละ อันนี้ต๋ามพุทธศาสตร์เปิ้นว่า ถ้าต๋ามวิทยาศาสตร์ ต๋ามพยากรณ์อากาศ กรมอุตุบอกว่า หมดแล้ว หมดแล้ว เป๋นฝนหลงฤดู ฮะ เป๋นฝนหลงฤดู แต่ว่าในพุทธศาสตร์บอกว่า มันบ่เสี้ยงฤดูก๋าลของเปิ้นเตื้อ ฤดูก๋าลของฝนก็คือวันเพ็ญเดือน 12 เดือนยี่เป็งนั่นแหละ ดู อันนี้เฮาเอามาแป๋หื้อกั๋นฟัง แบเบอหื้อกั๋นฟังเลยนะ ศรัทธาญาติโยม ซึ่งอาจจะเป๋นสาระบ่นักก็น้อย ตี้อาตมาได้นำเอามาอู้มาจ๋า เดือนยี่เป็งนี้ ภาษาภาคกลางเฮาว่าเพ็ญเดือน 12 ลอยกระทง ลอยกระทง หรือว่าลอยสะตวง บ้านเฮาเฮาว่าสะตวง ตางภาษาภาคกลางเฮาว่ากระทง เปิ้นจะลอยกระทงกั๋นคืนเพ็ญเดือน 12 ก็คือวันเดือนยี่เป็งนั่นนะ บ่เมินบ่นานเพลงนี้จะออกละ เพลงของสุนทราภรณ์ วันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่งเนี่ย เราทั้งหลายชายหญิงสนุกกันจริงวันลอยกระทงนะ เออ เพลงของสุนทราภรณ์เนี่ย 60-70 ปี๋ ก็ยังดังอยู่ เป๋นอมตะนิรันดรกาลตลอดบ่าเดี่ยว พอเถิงหน้านี้มา เอาล่ะ เพลงเหล่าเนี้ย เถิงแม้เจ้าของเนี่ยจะต๋ายไปนักต่อนักละ เออ ถ้าจะ แทบจะบ่ค้างใผละก้า วงสุนทราภรณ์นี่ เออ ต๋ายไปปอตกปอเสี้ยงละก้า บ่ว่าจะเป๋นแม่บุษยา รังสี รวงทอง ทองรั่นทม ศรีสุดา จื้อแม่ศรีสุดา มันธนา โมลากุล ใผแถมพ่องอะ เนาะ ตี้อยู่ในวงสุนทราภรณ์ เลิศประสมทรัพย์ เยียะ เลิศประสมทรัพย์ อย่างนี้นะ ตี้ฮ้องเพลงลอยกระทงชุดนี้นะ ก็น่าจะบ่มีกั๋นละ หรือว่าต้านตี้มีก็ขอสุมาเน่อ ต้านตี้เปิ้นมีจีวิตอยู่ก็บ่ได้ข้ามอายุเปิ้นนะ ต้านตี้มีอยู่ก็คงจะมีอายุนักกั๋นเนาะ ถ้าต้านตี้ส่วนมากนี่จะบ่มีละ โด แต่เพลงนี้ยังขึ้นจื้อลือชาว่าเพลงนี้ พอเถิงหน้าลอยกระทงเนี่ย เขาจะเอาเพลงเหล่านี้มาออก ถ้าเถิงปี๋ใหม่ก็ต้องป้อนิทัศน์ รองศรี แล้วก็แม่อบเชย เวียงพิงค์ เกี่ยวกับเพลงปี๋ใหม่ ปี๋ใหม่เมืองนะ ค ความจริงของสุนทราภรณ์ก็มี เกี่ยวกับสงกรานต์ เกี่ยวกับอะหยังนี่ก็มีอยู่ แต่ว่าตังเหนือเฮานี่จะชอบป้อนิทัศน์ ละอองศรี แล้วก็แม่อบเชย เวียงพิงค์ แม่อบเชย เวียงพิงค์ เพลงตี้ดำหัวปี๋ใหม่กา จ้างมันเต๊อะกา เอี่ยวเมืองเหนือกา หยังกาเนี่ยนะ พอเถิงปี๋ใหม่มาเพลงเหล่านี้จะกลับมาดัง มันเป๋นมนต์ขลัง จากกี่ปี๋บ่ฮู้ แม่อบเชยทำเพลงชุดนี้ไว้ ตั้งแต่ปี๋หยัง น่าจะเป๋น 2528 ถ้าจ๋ำบ่ผิดนะ 2528 มาเถิงบ่าเดี่ยวก็เกือบ 40 ปี๋ละ เพลงนี้ก็ยังได้ฮับความนิยม แล้วก็โดยเฉพาะอย่างเพลงลอยกระทงนี่ เพลงลอยกระทงของสุนทราภรณ์นี่ ซ้ำว่ายิ่งเฮาเกิดมาก็ได้ยินเนี่ย วันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่ง เราทั้งหลายชายหญิงสนุกกันจริงวันลอยกระทงน่ะ ก็เฮาก็ได้ยินเนี่ยเพลงนี้ เฮาเกิดมาใหญ่มาเฮาก็ได้ยินเนี่ย แล้วก็จ๋นเถิงสืบลูกสืบหลาน ฮ้องกั๋นมาจ๋นปอได้อะ ถามละอ่อนรุ่นหลังก็ยังได้อยู่ พอเถิงมาแล้ววันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่ง เขาว่าเพลงเนี้ยมันมีมนต์ขลังของมัน เถิงเวลาลอยกระทงจะมีเพลงชุดนี้ออกมา บอกว่าจะฮ้องกี่รุ่น กี่รุ่น กี่รุ่น ก็ยังมีคนตี้เปิ้นฟัง ชอบฟังอยู่ มาจ๋นเถิงปัจจุบันนี้ ฉะนั้นก๋านลอยกระทง หรือว่าลอยสะตวงบ้านเฮานี่ก็จะลอยกั๋นน้ำปิง ปี๋นี้น้ำปิงเนาะ น้ำปิงนักอยู่ ลอยได้ อาตมาจะเอาไปน้ำอ่างหั้น อาตมาจะหื้อเขาแป๋งกระทงนะ ปี๋นี้นะ จะไปลอยน้ำอ่างตี้หลังวัดหั้น ว่าจะลอยน้ำอ่างตี้หลังวัดหั้นนะ มีหั้นอ่างนึ่ง บ่ใจ้อ่างใผอะ อ่างอ้ายเฮานั่นนะ อ่างอ้ายเฮานั่นนะ เฮาไว้แป๋งกระทงนะ แล้วเอาไปโจ้ง เอาไปโจ้งตี้อ่างหั้นนะ ล่างว่าได้อยู่ก้าหา เนาะ ศรัทธาสาธุชนตังหลาย ลอยกระทง หรือว่าลอยสะตวงเนี่ย ศรัทธาญาติโยมก็ ปี๋นี้ใผจะไปลอยตี้ไหนเน่อ บางตี้เปิ้นก็จะแป๋งกระทงบกเนาะ แป๋งกระทงบก ประกวดกระทงบกกั๋น กระทงบกนี่ก็คือแป๋งบ่ดายอะ แต่บ่ได้ลอย แป๋ง เปิ้นฮ้องว่ากระทงบกตี้บ่ได้ลอย มีนางนพมาศนั่งบน นั่งในกระทงหั้น แห่นางทศมาศว่าสุมาเต๊อะ นางนพมาศ อย่าไปอย่างทศมาศปู้นนะ อาตมาเกยฟังป้อเก๋ากับแม่ต่วมเนาะ ป้อเก๋ากับแม่ต่วมว่าใหญ่ แม่ต่วมว่านางนสมาศ ใผบอกหื้อมึง แล้วว่าใด พารามาศ ฮ้ายเหลือเก่า พารามาศ เปิ้นจะมีนางนพมาศเนาะ ต๋ามผางผาตี้จิบอกไฟกั๋น โอ้ สนุกรื่นเริง แต่ก่อนยามเฮาหนุ่มนี่เฮาไปก่ะ ลอยกระทงนะ จิบอกฟืนบอกไฟกั๋นม่วน บ่าเดี่ยวนี้กั๋ว ศรัทธาญาติโยมเหย ตึงบ่ไปได้เป๋น 30 กว่าปี๋แล้วก่ะ ตึงบ่ไปเอี่ยว เอี่ยวต๋ามน่ะ ร้องทานกา บ้านเวียงกาหยัง ตี้เปิ้นจัดกระทง หนองล่องกาหยัง เปิ้นจัดกระทง บ่าเดี่ยวนี้ตึงบ่เอาแล้ว กั๋ว กั๋วหยัง กั๋วก็บ่ทบ จิกั๋นขว้างใส่กั๋นอะหยังก็ โอ้ย ตึงไป บ่ไปได้เมินละ ตั้งแต่มาบวชเนี่ยนะ ตั้งแต่มาบวช 38 ปี๋นะ สวะก๋างหาวดาวหมอก ตึงไป แต่ก่อนนี้ไปก่ะ เอี่ยว เอี่ยวมันม่วนดีลอ ลอยกระทง จิบอกไฟกั๋น กระทงใผลอยงาม ตึงบ่จิ เขาก็ว่าอันนั้นนะ เออ บ่จิเน่อ ตึงบ่จิ เพราะว่าในชีวิตเฮานี่เฮาก็ตึงบ่จิ ซะเตื้อบ่ทบ ตั้งแต่บ่ทบแดง บ่ทบก๋าทหารก๋าเจ๊กเนี่ย เออ ตั้งแต่ก๋าทหารก๋าเจ๊กเนี่ย เฮาตึงบ่จิ เพราะว่าอาตมาเกย แต่ก่อนบอกไฟขี้หนูเนี่ย อาตมาเกยจิ จิแล้วมันบ่ป่อยง่ายๆ อะ โห กว่าบอกไฟเฝ้ามันปอหมด เออ แต่ก่อนนะ กึ๊ดเถิงบ่าเดี่ยว เออ สมองเฮานี่บ่ใค่ไปท่าเนาะ ก็เลย ตั้งอั้นน่ะ ก็เลยบ่เล่น บ่ทบบอกไฟนะ แล้วบ่าเดี่ยวนี้กั๋วตวย โดยเฉพาะบอกไฟบ้องตันนี่ บอกไฟต๊องตัน บอกไฟตอกเนี่ย กั๋ว บ่าเดี่ยวนี้กั๋ว กั๋วตึงบ่สู้ ตึงบ่สู้บอกฟืนบอกไฟบ่าเดี่ยว กั๋ว บ่ทบ บ่ผาบแหมกั๋ว เออ อันตราย ศรัทธาญาติโยม ตึงบ่เล่นบ่หนัวมันละ เขาจะเล่นก็เล่นเต๊อะ ต๋ามใจ๋ ละอ่อนเขา เฮานี่เฮาตึงบ่เล่น แล้วอย่างเวลาเฮาไปก๋านไปงานน่ะ เขาจิขว้างนะญาติโยม ขว้างใส่กั๋น ขว้างใส่กั๋น เกยได้ฮับบาดเจ็บ สะพ่องเอาบ่าหินเข้าใส่อะ ไอ้ปิงปองนั่นนะ ออบรอบไข่นั่นนะ ไปเตะเปิ้นออกเหีย แล้วมาปอนใหม่ เอาบ่าหินนะ อย่างเข้าใส่หื้อมันดังๆ เนี่ย อย่างอั้นน่ะ อันตราย แล้วก็ขว้างใส่กั๋น เขาบ่ใจ้ฮู้โล เออ ไปตางนี้ เปิ้นมีหั้น เขาบ่ใจ้ว่า คนมีซุมไหนเขาชอบนะ คนซุมตี้ไหนเขาชอบ จิขว้างใส่เปิ้น แล้วก็เป๋นอันตราย ปี๋นั้นเกยมีนักท่องเที่ยว เกยมาเอี่ยวตี้บ้านเวียงหนองล่อง ใก้ๆ บ้านอาตมาเนี่ย เปิ้นมา แล้วเขาจิบ่าทบ อย่างตี้อาตมาว่า เอาบ่าทบขว้างใส่เปิ้นน่ะ เปิ้นช็อก เออ ยายคนนั้นต๋ายบ่เข้าพริกเข้าเกลือนะ บ่าทบบึ้งเดียวอะ ใจ๋เซาะขนาด บ่าทบบึ้งเดียวต๋ายวะ เออ เออ นะ อาตมาก็เลยกั๋วเรื่องบ่าทบบอกไฟ อาตมา เตื้อเขาถาม เฮาไปเอี่ยวลอยกระทงบ่ ไป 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 ถอยไป ไปเต๊อะ เฮาบ่สู้บ่าทบบอกไฟ เฮาตึงบ่สู้ เพราะว่ามันอันตราย อันตรายอย่างยิ่ง อันตราย อันตราย อันตรายอย่างยิ่ง อ่ะ นะ อันนี้ก็อู้กั๋นเป๋นกระแสยา ย้ำแถมกำนึ่ง ใผตี้เป๋นญาติ ใผตี้ฮู้จักอุ๊ยใส ณ วันมา ป้ออุ๊ยใส ณ วันมา หรือว่าฮู้นามของอุ๊ยใสอ๋อย เปิ้นได้เถิงแก่กรรมไปเมื่อคืนตะวานี้ เมื่อวันตี้ 3 บวก บ่ายวันตี้ 4 เนาะ บ่ายวันตี้ 4 ประมาณตี๋ 1 ตี๋ 2 เนี่ย บ่าเดี่ยวนี้ก็อาตมาภาพก็จะได้ เปิ้นก็ได้ตั้งศพบำเพ็ญกุศลไว้ตี้ ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เปิ้นจะฌาปนกิจศพในวันตี้ 7 พฤศจิกายน ตี้สุสานป่าจ๊า หน้าวัดสันเหมืองเนาะ เปิ้นจะฌาปนกิจศพเนาะ จะนะ เจิญจวนคณะศรัทธาญาติโยมได้ไปฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็กฐิน กฐินหลายๆ วัดนั้น ปี๋นี้เปิ้นเอาไปตี้พุทธมณฑลบ้านโทกเสือเน่อ วันตี้ 8 เนาะ แล้วก็วันตี้ 9 ก็วัดปากตางเจริญ วันตี้ 10 ก็ขุนแปะ วัดพุทธศรีคีรี วัดอาตมาภาพ แล้วก็หลายๆ วัดนะ เปิ้นจะทอดกั๋นวันตี้ 10 เนาะ วันตี้ 9 ก็เจเจก็จะได้ไปปู๊นนะ พุทธศรีคีรีนี่ลอ เปิ้นจะเอาเครื่องไปนี่ก้า เอาเครื่องไปเปิด เอาหื้อกระหึ่มเลยเนาะ บนดอยใผตึงว่า เนาะ อันนี้ นะ อันนี้ก็ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ วันตี้ 10 โดยเฉพาะวันตี้ 10 นี่นะ ก็ถ้าจะเป๋นวันดีพ่องนะ เนาะ หนองเหียงก็วันตี้ 10 นะ เนี่ย ปี๋นี้สุมะกั๋นว่าอู้กับหลวงพ่อ เออ ปี๋นี้สุมะกั๋นเน่อหลวงพ่อ มันบ่ตัดกั๋น หลวงพ่ออันวรธรรมนาถ มันตัดกั๋นแต๊หลวงพ่อแต๊ เอาละศรัทธาญาติโยม อู้ไปนักอู้ไปหลาย เจ้าหน้าตี้กวักมือ ไปเต๊อะ ขะใจ๋ไปว่ะ เจ้าหน้าตี้ทุกสถานีบอกว่า เณรลักษณ์เหย ไป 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 ป้อก๋ำนันทราบกะ เออ อ่ะ เอาละ เจ้าหน้าตี้เปิ้นกวักมือละ ไป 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 เณรลักษณ์เหย เวลาหมดแล้ว เอ๊ะ กะเดียวกั๋นกะ แหมเปิ้มตอกได้โล เอาละ เวลาหมดแล้ว อาตมาจะได้นำรายก๋านนี้อำลาจากศรัทธาญาติโยมไปก่อน อังคารหน้าก้อยปะกั๋นเนาะ ก็สุดท้ายนี้อาตมาภาพขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมอันเป๋นตี้ฮักเคารพนับถือ แห่งอาตมาภาพทุกท่าน อยู่ดีมีสุข โรคภัยไข้เจ็บอย่าได้มี ขอขอบคุณทุกๆ สถานี ทุกๆ สถานี บ่ว่าจะเป๋นพุทธศาสนา ก๋านศึกษาวัฒนธรรม และก็ทุกๆ สถานีตี้ท่านได้กิ๋นได้ตาน ได้มอบโอกาสหื้ออาตมาภาพเกล้ากระผมได้จัดรายก๋านในวันนี้ ขอหื้อท่านอยู่ดีมีสุข หิมาก๊าขึ้นเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง